ध्रुवन्तु ओं पुन्नाहं भवन्तु ध्रुवन्तु ओं पुन्नाहं भवन्तु ध्रुवन्तु ओं पुन्नाहं ओं पुन्नाहं ओं पुन्नाहं ओं कर्तमस्मिन् श्री श्री देवी महत्व पाठो कर्मणि ओं रिद्धिं भवन्तु ध्रुवन्तु ओं रिद्धिं भवन्तु ध्रुवन्तु ओं रिद्धिं भवन्तु ध्रुवन्तु ओं रिद्धताम् ओं रिद्धताम् ओं रिद्धताम् ओं श्री ओं कर्तमस्मिन् श्री श्री देवी महत्व पाठो कर्मणि ओं स्वस्ति भवन्तु ध्रुवन्तु ओं स्वस्ति भवन्तु ध्रुवन्तु ओं स्वस्ति भवन्तु ध्रुवन्तु ओं स्वस्ति ओं स्वस्ति ओं स्वस्ति ओं स्वस्ति न इंद्रो विद्युत्श्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न स्तरक अरिष्ट नेमि स्वस्ति न बृहस्पति ददातु ओं गणनान्ता गणपतिगो हवामहे प्रियनान्ता प्रियपतिगो हवामहे निधिनान्ता निधिपतिगो हवामहे वसुमहो ओं स्वस्ति ओं स्वस्ति ओं स्वस्ति ओं सूर्य सोम जम कालो सन्धे भूतान खपा पवन दिक्पतिम वीराकाशं खसरामरा ब्राह्मण शासनमास्तर कल्पतमीय सन्निधिं ओं तत्सत् ओं तत्सत् ओं तत्सत् ओं ह्रीं तत्केनै तन्महाभागो जन्म गैनोरपि अंगुष्ठाभ्यां नमो ओं ह्रीं निद्रां भगवतीं विष्णुतुल्लां तेजस प्रभु तर्जनीभ्यां स्वाहा ओं ह्रीं जयति देवाष्टमुदा तामुच सिंहवाहिनीं मध्यमाभ्यां वषट् ओं ह्रीं आजोघानो भुजे शब्बे देवी महपति बेगबानो अनामिकाभ्यां हुं ओं ह्रीं हते तस्मिन् महाबीरिजे महिषस्य चमुपतय कनिष्ठाभ्यां वषट् ओं ह्रीं नीता दिव्यं रिपुगणा भय मप्प पास्तम अस्माक मुम्मत्सुरडि भवन्नमस्ते करतल पृष्ठाभ्यां अस्त्रय फट् ओं ह्रीं तत्के तन्मो जन्मो गैनरपि हृदयाय नमो ओं ह्रीं निद्रां भगवती विष्णुतुल्लां तेजस प्रभु सुरेश स्वाहा ओं ह्रीं जयति देवाश्चमुदा तामुच सिंहवाहिनीं शिखावै वषट् ओं ह्रीं आजोघानो भुजे शब्बे देवी महपति बेगबानो कवचाय हुं ओं ह्रीं हते तस्मिन् महाबीर्य महिषस्य चमुपतय नेत्रत्रय वषट् ओं ह्रीं नीता दिव्यं रिपुगणा भयम पास्तम अस्माक मुम्मश्वरी भवन्नमस्ते अस्त्राय फट् ओं मधुकैटवध महत्ताय नमः ओं महिषासुर सुंदरवध महत्ताय नमः ओं महिषासुरवध महत्ताय नमः ओं देव्बा महिषासुरवध समाप्ति महत्ताय नमः ओं देव्बादूत संवाद महत्ताय नमः ओं धूम्रलोचनवध महत्ताय नमः ओं चंडमुंडवध महत्ताय नमः ओं रक्तबीजवध महत्ताय नमः ओं निशुम्भवध महत्ताय नमः ओं शुंभवध महत्ताय नमः ओं देव्यास्तुति महत्ताय नमः ओं शुंभ निशुम्भवध समाप्ति महत्ताय नमः ओं देवी महत्व समाप्ति महत्ताय नमो नमः ओं अश्व सप्तशती स्तव मंत्रस्य नारद ऋषि गायत्री छंद दक्षिणामूर्ति देवता ह्रीं बीजम साहशक्तिर मर्मे अष्ट सिद्धार्थे विनियोग ओं नारद ऋषये नमः ओं गायत्री छंदसे नमः ओं दक्षिणामूर्ति देवताय नमः ओं ह्रीं बीजाय नमः ओं साहशक्तये नमः ओं श्री श्री ह्रीं चंडिकावै नमो नमः ओं जा चंडी मधु कैटवादी दैत्य दलनी जा महिषोन्मूलनी जा धूम्रक्षण चंडमुंड मतनी जा रक्तबीजासनी शक्ति शुंभ निशुंभ दैत्य दलनी जा सिद्धिदात्रीपरा शाहदेवी नवकोटिमूर्ति सहिता माँ पातु विश्वेश्वरी ओं देव्यै नमः ओं महादेव्यै नमः ओं शिवायै नमः ओं वृद्धयै नमः ओं सिद्धयै नमः ओं कुर्मयै नमः ओं नैऋत्यै नमः ओं लक्ष्म्यै नमः ओं सर्वान्यै नमः ओं दुर्गावै नमः ओं दुर्गापारायै नमः ओं शरावै नमः ओं सर्वकारिण्यै नमः ओं खात्वयै नमः ओं कृष्णावै नमः ओं धम्राय नमः ओं अतिसम्माय नमः ओं अतिरुद्राय नमः ओं जगत्प्रतिष्ठावै नमः ओं देव्यै नमः ओं कृत्वै नमः ओं विष्णुमायावै नमः ओं चेतनावै नमः ओं बुद्धयै नमः ओं निद्रावै नमः ओं छायावै नमः ओं खुदावै नमः ओं शक्ताय नमः ओं तृष्णावै नमः ओं खान्तयै नमः ओं जात्वै नमः ओं लज्जावै नमः ओं कान्तयै नमः ओं लक्ष्म्यै नमः ओं वृत्तये नमः ओं स्मृत्यै नमः ओं दयावै नमः ओं तुष्टये नमः ओं मात्रये नमः ओं भ्रान्तये नमः ओं ब्रह्मदाष्टशक्तिभ्यै नमः ओं लोकपालभ्यै नमो नमः ओं ह्रीं चण्डिकावै विद्महे त्रिपुरावै धीमहि तन्नो गौरी प्रचोदयात् ओं ह्रीं ओं ह्रीं ओं ह्रीं ओं ह्रीं ओं देवी महत्वपुस्तकाय नमो नमः ओं देवी महत्वपुस्तकाय नमो नमः ओं देवी महत्वपुस्तकाय नमो नमः ओं ह्रीं चण्डिकाय नमः ओं ह्रीं चण्डिकावै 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 नमो नमः ओं देवी महत्वपुस्तकाय नमो नमः ओं ह्रीं ओं अश्व सप्तशती देवी महत्वस्य मार्केण्डो ब्रह्म
ব্রহ্ম ইন্দ্রাদয় ঋষয় মধুকৈচবাদী মর্দিনী মহিষাসুর ধূম্রলোচন চণ্ড মুন্ড রক্ত বীজ শুম্ভ নিশম্ভ মর্দিনাদয় দেবতা অনুষ্ঠুবাদিনী সন্ধাংশী হ্রিং বীজং উমা শক্তিশী চণ্ডীকা দেবতা সপ্তশতী মাহাত্মস্তোত্রস্য জপে বিনিয়োগ ওং মার্কণ্ডেদৃশ্যভ্যয় নম ওং অনুষ্ঠুবাদী সন্দভ্যয় নম ওং মধুকৈচবাদী মর্দিন দেবতাভ্যয় নমো নমঃ ওং ঐং হ্রিং ক্লিং হ্রাং হ্রিং ক্লিং নমো নমঃ শ্রী শ্রীচণ্ডী অথ দেবী সুক্তং ওং রুদ্রে ভিরিত্তাদি মন্ত্রস্য ব্রহ্মাদ্দারিষয় গাত্রাদিনী সন্ধাংশী আদ্যা দেবী দেবতা দেবী সুক্ত জপে বিনিয়োগ ওং অং রুদ্রে বসবেশ্চ ব্রহ্মাহমাদিতৈ ঋতু বিশ্বদেবৈ ওং মিত্রা বরুণবা বিবর্মৈ দ্রাগ্নি অহমশ্বিনবা ওং সোহমাহনসং বিবর্মং তুষ্টারমূত পুষণং ভগম ওং দদামি দ্রবিণাং ভবিষ্যতে সুপ্রাবে যজমানে শূন্যতে ওং রাষ্ট্রিং সঙ্গমনি বসুনাং চিকিৎসু প্রথমা যজ্ঞানাম ত্বাং মা দেবা ব্যাদ ধূপুরুত্রা ভুরি শাস্ত্রাং ভুর্জা বেশয়ন্তি ময়া সন্নবত্তি য বিপশ্যতে য প্রাণীতি য ইষ্টিনিত্যুক্তম অমন্তব মাং তপুক্ষয়ন্তি শ্রুধি শ্রুধ শ্রুদ্ধিবাংতে বদামি ওমেব স্বয়মিদং বদামি জ্যৈষ্ঠং দেবী ভীরিত মানুষেবে জং কাময়েতং তমুগ্রম ক্রণমিতং ব্রহ্মণাং তম ঋষতং সুমেধাম ওং রুদ্রায় ধনুরাতনমি ব্রহ্মদিশে সর্বে হন্তু বায়ু ওং জনায় সমুদং কৃণমহং দাবা পৃথিবী আবিবেশ ওং শিবে প্রীতরম্য মূর্ধনমব জনিরপ সন্ত সমুদ্রে তত বিতেষ্টে ভুবনান বিশ্বতামং দং বর্মনোপৃষ্যামি ওমেব বাতৈব প্রবাম্মরভমান ভুবমানি দৃশ্যা পরো দিবা পরোয়না ভীতবৈ তা ভীতৈ মহিনা সমবভু ওং তৎসৎ ওং তৎসৎ ওং তৎসৎ ইতি ঋগ্বিদক্ত দেবী সুক্তং সমাপ্তম অথ অর্গলাস্তোত্রম অশ্বসি অর্গলাস্তোত্র মন্ত্রস্য বিষ্ণু ঋষ অনুষ্ঠুপ ছন্দ শ্রী মহালক্ষ্মী দেবতা শ্রী জগন্নাথ প্রীত্যর্থং সপ্তশতী পাঠাঙ্গ জপে বিনিয়োগ ওং নমশ্চণ্ডীকা বৈ ওং মার্কেন্ডে উবাচ ওং জয়তাং দেবী চামুণ্ডে জয় ভূতাপহারিণী জয় সর্বগতে দেবী কালরাত্রি নমস্তুতে জয়ন্তী মঙ্গলা কালী ভদ্র কালী কপালিনী দুর্গা শিবা ক্ষমাধাত্রী সদা চ নমস্তুতে মধুকৈচব বিদ্যাংশী বিধাত্রী বরদে নম রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী মহিষাসুরিণী নাশি বিধাত্রী বরদে নম রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী ধূম্রনেত্র বধে দেবী ধর্ম কামার্তদায়িনী রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী রক্তবীজ বধে দেবী চণ্ড মুণ্ড বিনাশিনী রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী নিঃসম্ভ সুমনির্নাশী ত্রৈলোক্য সুমদে নম রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী বন্দিতাঙ্গী যুগে দেবী সর্ব সৌভাগ্যদায়িনী রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী অচিন্ত রূপ চরিতে সর্বশত্রু বিনাশিনী রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী নাতেব সর্বদা ভক্তা চাপর্ণে দুরিতাপহে রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী স্তবদ্ভ ভক্তিপূর্বং ত্বং চণ্ডিকে বেধিনাশিনী রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী চণ্ডিকে সততং যুদ্ধে জয়ন্তী পাপনাশিনী রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী দেহি সৌভাগ্যমারোগ্যং দেহি দেবী পরং সুখম রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী বিদেহি দেবী দিশতাং কল্যাণং বিদেহি বিপুলাং শ্রিয়ম রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী বিদেহি দিশতাং নাশং বিদেহি বলমুচ্চকৈ রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী সুরাশির শ্রীরত্ন নিঘৃষ্ট চরণাম্বুজে রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী রূপং বিদ্যাবন্তং যশন্তং লক্ষ্মীবন্তং চুমাঙ্কুরু রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী দেবী প্রচণ্ড দোরদণ্ড দৈত্য দর্পণী সুদিনী রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী প্রচণ্ড দৈত্য দর্পগ্নে চণ্ডীকে প্রণতায় মে রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী চতুর্ভুজে চতুর্বক্র সংস্তুতে পরমেশ্বরী রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী কৃষ্ণন সংস্তুতে দেবী সসদ ভক্তা সদাম্বিকে রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী হিমাচল সুতানাথ সংস্তুতে পরমেশ্বরী রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী ইন্দ্রাণীপতি সদ্ভাব পূজিতে পরমেশ্বরী রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী দেবী ভক্ত জনদাম দত্ত নন্দ দহ্যম্বিকে রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী ভার্যাং মনোরমাং দেহি মনোবৃত্তানুসারিণী রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী তারিণী দুর্গ সংসার সাগর অশ্ব চলতভাবে রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ী ইদং স্তোত্রং পঠিতা তু মহাস্তোত্রং পঠেন্নর সপ্তশতীং সমারাধ্য বর্মাপ্নতি দুর্লভম ইতি অর্গলা স্তোত্র সমাপ্তম অত কিলগস্তব অষ্টশী কিলগস্ত মন্ত্রস্য শিব ঋষির অনুষ্ঠুপ ছন্দ শ্রী মহাসরস্বতীর দেবতা শ্রী জগন্নাথ প্রীত্যর্থং সপ্তশতী পটাঙ্গ জাপি বিনিয়োগ ওং নমশ্চণ্ডীকা বৈ ওং মার্কেন্ড উবাচ ওং বিশুদ্ধ জ্ঞান দেহায় ত্রিবেদী দিব্য চক্ষুষে শিবপ্রাপ্তি নিমিত্তায় নম সমার্থধারিণে সর্ববেতদ বিজানীয় মন্ত্র নামপি কিলকম সোপি ক্ষমমবাপ্নতি সততং জপ তৎপরম সিদ্ধন্ত চরণাদিনী কর্মাণি সকলান্নপি আয়তনস্তবতাং দেবীং স্তোত্র বিন্দেন ভক্তিত ন মন্ত্র ন শ্রদ্ধং তর্শন কিঞ্চিদপি বিদ্যতে বিনা জপেন সিদ্ধেত সর্বমুচ্চটনাদিকম
समग्रानपि शेत्सन्ति लोके शङ्कां इमां हर कृत्या निमन्त्रयामास सर्वमेवमिदं शुभम् एस्तोत्रं वै चण्डिकास्तु तच्च गुज्जं चकारश स्वाप्नाप्नोति स्वापुननो तं तथा भुनिमन्त्रिणां स्वाभिक्षामवाप्नोति सर्वमेव न संशयो कृष्णायां वा चतुर्दशाष्टमां वा समाहितो ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण किलेन महादेवेन किरीटम् जो निष्किलां विदायनिं चण्डिं जपति नित्यश स सिद्धो स गणगन्धर्वो जायते ध्रुवं न चैव पाठवात्तस्य भयं कापि न जायते नापमृत्युवशं जाति मृत्युच मोक्षमप्नुयात् ज्ञाता प्रारब्धकुर्वीतो हकुर्वाणो विनश्यति ततो ज्ञातैव सम्पूर्णमिदं प्रारब्धते बुधै सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादं तेन जपमिदं सदा सन्यस्य जपमाने अस्मिन् स्तोत्रे सम्पत्तिरुच्यते भवत्येव समग्रापि तत् प्रारब्धमेव तत् ऐश्वर्यं तत्प्रसादेन सौभाग्यम् आरोग्यमेव च शत्रुहनु परमुखे स्थिते शान किं जनै चण्डिकां हृदयेनापि च स्मरे सततं नर हृदं काममुपापन्तिरिति देवी सदा वसेत् अग्रतो महादेव कृत किलकवारणं निष्किञ्च तथा कृत्या पठितव्य समाहितै इति किलकस्तव समाप्तम् अथ देवी कवचम् अश्वत देवी कवचस्य ब्रह्मारिषुनुष्ठुप् छन्दो महिषामर्दिनदय देवता देवी प्रीत्यर्थं जापि विनियोग ओं नमश्चण्डिकायै ओं सुतानिकोवाच ओं जातुगुज्जं परमं लोक सर्वरक्षा करं निनां जन्म कस्यचिदाख्यातं तन्मे ब्रूहि पितामहो ओं ब्रह्मवाच अस्ति गुज्यतमं विप्र सर्वभूतोपकारकं देवास्तु कवचं पुण्यं तत्सिनुष्य महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनी तथा सप्तमं कालरात्रिति महागौरीति चाष्टमं नवमं सिद्धिदात्री नव दुर्गा प्रकृतिता उक्तानि नामानि ब्रह्मणैव महत्त्वना अग्निनादज्यमानस्य शत्रुमध्युगतारणे विश्वमे दुर्गवे चैव भयार्ता शरणं गता न च संजायते किञ्चित् रणसङ्कटे आपदो न च पश्यन्ति शोक दुःख भयङ्करी जस्त भक्तान् स्मृता नित्यं तेषां मृति प्रजायते प्रेतो संस्था च चामुण्डा वराही महिषासना ऐन्द्रिय गज समारूढा वैष्णवी गरुडासना नारसिंही महावीर शिवदूती महाबला माहेश्वरी विशारूढा कमेरी शिखिवाहना ब्राह्मी हंस समारूढा सर्वभरणभूषिता लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतोर्वधरा देवी ईश्वरी विश्ववाहना इत्येता मातर सर्वजुगसमन्विता नाना भरण सभाटा नाना रत्नव सविता श्रेष्ठ मौक्तिक सर्वादिव्याहार प्रलम्बिवी इंद्र नीले महानीले पद्म राग सुशोभनै दृश्यते रथ मारूढ़ा देवा क्रोध समाकुला शंखं चक्रं गदां शक्तिं गलञ्च मुश्लयधम केटगं तम्रञ्च परशुं पाशमेव च कुन्ताय उधञ्च खर्गञ्च सर्गायुधामनुत्वं दैत्यानां देवनाशाय भक्त नम भयाय च धारयन्ता उधा नित्यं देवतानां हितय वै नमस्ते वच्च महारुद्रे महाघोर पराक्रमे महाबले महोत्साहे महाभय विनाशिनी त्रैमां देवी दुष्पेक्के शत्रुनां भयवर्धिनी प्रासं रक्षत्र मामेन्द्री अग्निचावग्नि देवता दक्षिणे च बराही नैतां पर्वधारिणी प्रतिचां बारणे रक्षत वायुवां वायुदेवता उदिचां पातु कौबेरी वैश्यनां सुरधारिणी ऊर्ध्वं ब्राह्मी च मां रक्षत अधस्तात् वैष्णवीस्तथा एवं दश दिश रक्षे चामुण्डा शवबाहना जया मामग्रता पातु विजया पातु पृष्ठता अजिता वाम पार्श्वे तु दक्षिणे च पराजिता शिखां मे दतिनि रक्षेत् मूर्धिं व्यवस्थिता मालाधारी ललाटे च भ्रुवुर्मध्ये च शशिनी नेत्रचित्र नेत्रा च जमकण्ठा तु पार्श्वके शङ्किनी चक्षुर्मध्ये शत्रोद्धारवासिनी कपालो कालिका रक्षत कर्णमूले च शङ्करी नासिकां सुगन्धा च उत्तरेष्टे चर्चिका अधरे चामृत कला जीवाय अंश सरस्वती दंतान रक्षत कौमारी कंठ मध्य तु चंडिका घंटिका चित्र घंटा च महामाया च तालुके कामाख्या चिबोगं राशेद बाचं मे सर्वमंगला ग्रीवायां भद्रकाली च पृष्ठवंशी धनुर्धरी नीलग्रीवा बन्नी कंठे नलिकां नलकबरी व्यासखानर खर्गिन रक्षत बाहुमे वज्रधारिणी हस्तर दंडित रक्षत दंबिका चांगुलिस्तथा नकान सुरेश्वरी रक्षत कुक्को रक्षत नरेश्वरी व्यास्थान रक्षत महादेवी मनशोक विनाशिनी हृदय ललिता देवी उदले शूलधारिणी नभोच कामनी रक्षत गुज्जं गुज्जेश्वरी तथा मेढुं दुर्गंधा पाई मे गुज्ज वाहिनी कट्टां भगवती रक्षत दुर्मे मे गोभावना जंगे महाबला रक्षत जानु माधवको नायिका गुल्पोर नारसिंगी च पादपृष्ठे तु कौशिकी पदांगुली श्री धरी च तलं पातल वासिनी नकान दंष्टा कोरली च केशंशे बोर्धकेशिनी रोमकुपानी कोमरी तच्च जोगेश्वरी तथा रक्तं मांसं वशां मज्जा मस्तिपेतस्तु पार्वती अंतरानी कालरात्रि च पित्तुंच मुकुटेश्वरी पद्मावती पद्मकोशे कक्षे चूड़ामणिस्तथा ज्वालामुखी नगज्जालो भेद्दा सर्वसन्धिषु शुक्रं ब्रह्मानि मे रक्षेत् छायां सत्रेश्वरी तथा ओंकारं मनोबुद्धिं रक्षेत् मे धर्मधारिणी प्राणापानो तथा व्यानमुदानां च शमनकं वज्रहस्ता तुमे रक्षेत् प्राणान् कल्याण शोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्व रजस्तमश्चैव रक्षेन् नारायणी सदा आयु रक्षत बराही धर्म रक्षत पार्वती जश कीर्तिं च लक्ष्मीं च सदा रक्षत वैष्णवी गोत्रम् इन्द्राणि मे रक्षत पर्शन रक्षत चण्डिका पुत्रान् रक्षत महालक्ष्मी भार्यां रक्षत भैरवी धनेश्वरी धनं रक्षत कुमारी कन्नकां तथा मार्गं क्षमं करि रक्षत विजया सर्वति स्थिता रक्षाहीनं च जयस्थानं वर्जितं कवचेन तु तत् सर्वं रक्षमे देवी दुर्गे दुर्गापहारिणी सर्वरक्षा करं पुण्यं कवचं सर्वदा जपेत् इदं रहस्ये विप्रस्य भक्ता तव मयोदितं देवास्तु कवचं दैव मरक्षितो तनुषुति पादमेकं न गच्छेत् यदि चक्षु भूमात्मन कवचनावृत नित्यं यत्र यत्रावतिष्ठते तत्र तत्रार्थ लाभ सदा विजय सर्वकालिक जं जं चिन्तयते कामं तं तमप्लुति लीलया
परमैश्वर्यं तुलं प्राप्नोतु विफलपुमान् निर्भयो जायतु मर्त्या संग्रामस्य पराजितो त्रैलोक्य च भवेत् पूज्यं कवचनावृतपुमान् इदं तु देवा कवचं देवानाम पितुर्लों ज पठित प्रयतो नित्यं त्रिश्रद्धां श्रद्धान्वितो देवी वर्षा भवेत् तस्य त्रैलोक्यं च पराजिता जीवेत् वर्ष शतं संग्राम मृत्यु विवर्जितो नश्यन्ते व्याधयः सर्वे लुता विस्फोटकायदाय यस्सर्वं जं वापि कृत्रिमं वापि जदविषम अभिचारानि सर्वाणि मंत्र जंत्रानि भूतले हुतुराकश्चैव कुलजाश्वपदे अश्वजा सहजा कुलिका नाका डाकिनी शाकिनी तथा अंतरिक्ष चरा घोरा डकिनश्च महारवा ग्रहभूत पिशाचाश्च जक्ष गंधर्व राक्षस ब्रह्मराक्षस बेताला कुष्माण्डा भैरवादाय नश्यन्ति दर्शनात्तस्य कवचनावृत हि जः मनोन्नते भवेद्राग्गो यस्तज वृद्धि भरा भवेत् यशोर वृद्धि भवेत् पुंसां कृति वृद्धिश्च जायते तस्मात् जपेत् सदा भक्त कवचं कवदं मुने जपेत् सप्तशतीं चण्डीकृता कवचमादितो निर्विघ्नो भवेत् सिद्धि चण्डी जापत् समभुव जावत् भूमर्नं धत्ते सहसले वनकमनकं तावत् तिष्ठन्ति मेदिनां जपकर्ते सन्तति ध्यान्ते परमं स्थानं जात् शरीरोऽपि दुर्लभं सां प्राप्नोति मनुष्योऽसौ महामाया प्रसादत तत्र गच्छति भक्तोऽसौ पुनरागमनं न हि लभते परमं स्थानं शिवेन समतां व्रजेत् इति मार्कण्डेयपुराणे श्रीहरिहर विरचितं देवा कवचं समाप्तम् ओं नारायणाय नमः ओं नारायणाय नमः ओं देव्यै नमः ओं सरस्वत्यै नमः ओं वेदव्यासाय नमः ओं नमो ब्रह्मणे नमः ओं ब्राह्मणभ्यै नमः ओं तत्सत् ओं सर्वमङ्गलमङ्गले शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते ओम शांति ओम शांति ओम शांति ओं नारायणं नमस्कृतं नरं चैव नरोत्तमं देवीं सरस्वतीं चैव तत् जयमुदीरये प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छंद नंदा शक्ति दम्भिका बीजमग्निस्तत्वं ऋग वेद स्वरूपं महाकाली प्रीत्यर्थं रूपे विनिजापि विनियोग ओं शांति ओं शांति ओं शांति प्रथम चरित्र ओं अश्वश्री प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छंद नंदा शक्ति रक्तदम्भिका बीजम अग्निस्तत्वं ऋग्वेद स्वरूपं श्री श्री महाकाली प्रीत्यर्थ जापि विनियोग श्री श्री महाकाली धनम ओं खर्गं चक्र गदेषु चाप परिघान सुलं भुजण्डीं शिरः शङ्कं सन्तदतिं परोस्त्रीनयनं सर्वाङ्गभुजावृतं नीलाश्वदुतिमाश्च पाददर्शकां शिवे महाकालिकां जामौ सहिते हरौ कमलजहन्तुं मधुकैटवं मध्यम चरित्रस्य विष्णु ऋषि महालक्ष्मी देवता उष्णिक छंद शाकम्भरी शक्ति दुर्गा बीजं वायुस्तत्वं जजुर्वेद स्वरूपं महालक्ष्मी प्रीत्यर्थं जापि विनियोग महालक्ष्मी धनम ओं अक्कश्रुक परशुकदेश कुलिशं पद्मो धनुकुण्डीकां दण्डं शक्तिमसिञ्च चार्मजलजं घण्टासुराभाजनं शूलं पाशसुतार्शने च दधतीं हस्ते प्रसन्ननानां सेवे शैरीव मूर्धिनिमिव महालक्ष्मीं सरस्वती स्थितां उत्तर चरित्रस्य रुद्र ऋषि सरस्वती देवता अनुष्टुप छंद भीमा शक्ति भ्रामरी बीजम सूर्योस्तत्वं सामवेद स्वरूपं महासरस्वती प्रीत्यर्थं जापे विनियोग ओं महासरस्वती धनम ओं घंटाशूलहलानि शंखमुशले चक्रधनु सायकमस्तार्जय दधातिं अनन्तो विलसितांशुतुल्यप्रभां गौरी देहा समुद भूभां त्रिजगतमाधारभूतं महापूर्वा मंत्रो सरस्वती मनुभुजे शुम्भादि दत्तार्दिनीं ओं ब्रह्मनिरीश्वराय नमः ओं गायत्री छंदसे नमः ओं महाकाल्यै देवताय नमः ओं विष्णवे ऋषये नमः ओं उष्णे छंदसे नमः ओं महालक्ष्मी देवताय नमो नमः ओं रुद्राय ऋषये नमः ओं अनुष्टुभे छंदसे नमः ओं महासरस्वती देवताय नमो नमः प्रथम अध्याय ओं नमश्चण्डिकावै मधुकैटभवत् ओं क्लीं मार्कण्डेय उवाच ओं सवर्णी सूर्यस्थानज मनुकत्वत्यष्टम निशामय तदुत्पत्तिं विस्तुरात् गततो मम महामायानुभावने यथा मन्वन्तराधीप स बभूव महाभाग सवर्णे स्तनय रवे सरोचिषान्तरे पूर्वं चतुर्वंश समुद्भूव सुरथो नाम राजा भूत समस्ते कीर्तिमण्डले दश पलायत साम्यक प्रजा पौत्रानि बहुरोषान् बभूव शत्रुव भूपा कलाविध्वंसिनस्तथा दशतैरभावत् युद्धमति प्रबलदण्डिन नुनैरपि शतैर्युद्धे कलाविध्वंसी विरचित तातस्य पुरयामत निजादेशाधिपो भवत् आक्रान्तः महाभागस्तस्तदा प्रबलारिभिः अमर्त्यबलिर् वीरदुष्टै दुर्बलस्य दुरात्तभिः कोशबलं चापहृतं तत्रापि सपुरे ततो धातो मृगया व्याजन ऋतुसाम्य स भूपति एकाकी हयो मारुज्य जगां गहनं वनं स तत्र श्रमदाकिर विजर्जस्मेतश प्रशांत सापदाकीर्दं मुनिशिष्यव सवितं दोस्तौ कञ्चिष्कालञ्च मुनिना तेन सत्कृत इतस्ततस्तविशतांस्मिन् मुनिवराश्रमे स्वचिन्तयत् तदा तत् मम तत्र ममताकृष्ट चेतन महत्पूर्वै पालितं पूर्वं मया हीनं पुरं हि तत् महद्वृत्तैस्तैर सद्वृत्तै धर्म तो पाल्यते न वा न जाने सा प्रधाने मे सुर हस्ते सदा मदो
मम वैरिभासं जातो कान भगानुलाप्सते जे ममानुगता नित्यं प्रसाधान भजने अनुवृत्तिं ध्रुवं देहद्व कुर्वन्तन्न मही प्रीतम् असम्यक् ব্যশিরস্তে কুর্বদ্বি সততং ব্যয়ম সঞ্চিত সহতি দুঃখেন ভয়ঙ্কশ গমিষ্যসি এতচার নাচ্য সততং চিন্তয়ামাসু পার্থিব তত্র বিপ্রাশ্রমাভ্যাসে বশ্যমেকং দদর্শ সপৃষ্টস্তন কষ্টং ভো হেতুশ্চাগমনাত্র হোকম সশুকৈব কস্মাত্তং দুর্বনাইব লক্ষসে ইতা কর্ণ বসস্তস্য ভূপতে প্রণয়োদিতম প্রত্যুবাচ সাতং বস্য কুস্যয়া বনত নিরূপম বস্যুবাচ সমাধির নব বৈশোৎপুনা ধনিনাঙ্কুলে পুত্রই দ্বারে নিরস্তস্ত ধনু লবাৎ সায়দবি বিনশ্য ধনরে দ্বারে পুত্রইরা দায়ু মে ধনম বনম ভাগত দুঃখী নিরস্তাপ্ত বন্ধবী সহং ন বেদ্দি পুত্রানাং কুশলা কুশলগাত্তিকাম প্রভৃতিং স্বজনানাঞ্চ দ্বারানাঞ্চাত্র সংস্থিত কিন্নু তেষাং গৃহে কেমমাক্ষবং কিন্নু সম্প্রতম পতন্নে কিন্নু সদ্বৃত্তা দুর্বৃত্তা কিন্নু মে সুতা রাজুবাচ জয় নিরস্ত ভবালুব্ধৈ পুত্র দ্বারাদি ভীর ধনৈ তেষুং কি ভবতু স্নেহমনু স্নেহমনু বধ্নাতি মানস বৈশ্যবাচ আবুমাতযথা প্রাহ বমাস্কতং বচ কিং কর্মে না বধ্নাতি মম নিঃশ্রুতাং মম জয় ছন্দ বিতৃষ্ণং ধনলুব্ধৈ নিরাকৃতা পতি স্বজন হার্দাঞ্চ হার্দি তেষ্যে মে মন কিমে তান্নমি জানামি জানন্নপি মহামতে যৎ প্রেমং প্রবণং চিত্তং বেগুণস্য বন্ধুষ দশাং নিঃশ্বাস দুর্মন সঞ্চ জায়তে নিঃশ্বাস দুর্মন সঞ্চ জায়তে কর্মৈ কিং জন মনস্তেষু কৃতিষু নিঃশ্রম মার্কেণ্ডুবাচ ততস্তু সহিত বিপ্র তং মুনি সমবস্থিত সমাধির নব সহস চ পার্থিব সত্যম কৃতাতুত যথার্ণয়ং যথার্হং তেন সংবিদম উপবিষ্ট কথা কশ্চিৎ চক্রবশ্য পার্থিব যথা ব্রাজবাচ ভগবস্তামহং পুরষ্টুমিচ্ছাম্যকং বধস্তু তৎ দুঃখৌ জন্মে মনস সচিত্তায় অত্যতাং বিনা মমত্বং মম রাজস্ব রাজাঙ্গেশ্ব খিলেশ্বপি জানত হবে যথাগ্রস্য কিমিতান মনি সত্যম অয়ঞ্চ নিকৃত পত্রে দ্বারের ভিতস্তথোজ ধীত সহজনা সন্তক্তেষু হার্দি তথাপতি এব মেষ তথা হঞ্চ দবপতন্ত দুঃখিত দুষ্ট দৃষ্ট দোষে হপি বিষয়ে মমতা কৃষ্ট মানস তৎকে নৈতন্ম জন্ম জ্ঞানরপি মমাস্য চ ভবে তাস্য বিবেকান্দস্য মূলতা ঋষিবাচ জ্ঞানমস্তি সমস্তস্য যন্ত্রই বিষরে গোচরে বিষয়স্য মহাভাগ জাতি চৈবং পৃথক পৃথক দিবান্না প্রাণিনো কেশ্চিৎ যাত্রা বন্ধাস্তথা অপরে কেশ্চিৎ দিব্যা তথা রাত্র প্রেণিস্তুল্যদিষ্ট জ্ঞানীন মনোরা সৎসংকীর্ত তৈনহি কেবলম যতই জ্ঞানীন সর্বে পশুপক্ষী মেঘাদয়া জ্ঞানঞ্চ তদ্মনুষ্যানাং যত্তেষাং মৃগপক্ষিণাং মনুষ্যানাঞ্চ যত্তেষাং তুল্য মনত্তত ভয় জ্ঞানী হপি সতি পশ্যেতান পতগাঞ্চাবু চঞ্চসু কন মোক্ষাদিতান মহাৎপীড্যা মানমপি ক্ষুধা মনুষা মনুজ ব্যাঘ্র সবিলাসা সুতান প্রতি লভাৎ প্রত্যুপকারায় নন্নেতে কিং না পশ্যসি তথাপি মমতা বর্তি মোহগর্তে নিপাতিতা মহামায়া প্রভারেণ সংসার স্থিতিকারিণ তন্মাত্র বিস্ময় কার্যে যোগ নিদ্রা জগৎপথে মহামায়া হরিচত্যয়া সন্মজে জগৎ জ্ঞানী নাম বিচ্ছেতাংশী দেবী ভগবতী কাহিষা বলাদা কৃষ্ণ মহায় মহামায়া প্রযচ্ছতি তয়া বিস্তৃতে বিশ্বং জগতে চরাচরং শৈচা প্রসনা বরদা নিনাং ভবতি মুক্তে সা বিদ্যা পরমনার মুক্তির হেতুর্ভূতা সনাতনে সংসার বন্ধ হেতুস্য শৈব সর্বেশ্বরেশ্বরী রাজবাচ ভগবান কাহিষা দেবী মহামাহিতি জাংভবান বাবৃতি কতমুৎপন্নাসা কর্ম শাস্য কিংজিজ যৎ শোভা চ সা দেবী যৎ স্বরূপা যদুদ্ভবা তৎ সর্বং সত্যমিচ্ছামি তত্ত্বব্রহ্মবিদাংবর রাজ ঋষিবাচ নিত্যৈব সজগন্মূর্তিশ্চ সর্বমিদং ততম তথাপি তৎসমুৎপত্তির্মূর্তির বহুধা স্থিতাং মম দেবানাং কার্য সিদ্ধার্থমাবির্ভবতি সা তথা যদা উৎপন্নিতি তথা লোকে সা নিষ্ঠাপদীয়তে যুগ নিদ্রাং যদা বিষ্ণু জগতে কার্যবিকৃতে আশ্রিত ভজে কল্পান্তে ভগবান প্রভু তদা দাবসরু গুরু বিখ্যাত মধুকৈটব বিষ্ণু কর্ণমূলভূত অগ্রহন্তং ব্রহ্মানুবুদ্ধত স্বনাবি কমলে বিশ্বস্ত ব্রহ্মা প্রজাপতি দৃষ্টা তব সরোচগ্র পুরুষতাপ জনার্দনম দুষ্টাব যোগ নিদ্রাং তামে করি দয়স্থিত বিভোধর্ণার্থারে হরের হরি নেত্র কৃতালয়ম বিশ্বেশ্বরী জগদ্ধাত্রীং স্ত্রী সংহার কারিণীম নিদ্রাং ভগবতীং বিষ্ণু তুল্যাং তেজস্ব প্রভু ব্রহ্মবাচ ত্বাং সদা ত্বাং সহা ত্বাং সদা ত্বাং হি বসৎকারক সরাত্মিকা সুধা তমক্ষরে নিত্যে পিতা মাত্রাত্মিতা স্থিতা অর্ধমাত্রায় স্থিতা নাট্যা জানুচর্যা বিশেষত তমেব সা তং সাবিত্রী তং দেবী জননী পরা তৈব ধার্যতে সর্বং তৈ তৎসৃজ্যতে জগৎ তৈ তৎপাল্যতে দেবী তামৎসন্তে চ সর্বদা সৃষ্ট সৃষ্টিরূপা ত্বং স্থিতিরূপা চ পালনে তথা সংহৃতিরূপান্তে জগতস্য জগৎময় মহাবিদ্যা মহামায়া মহামেধা মহাশ্রীতে মহামহা চ ভবতি মহাদেবী মহাসুরী প্রকৃতিস্তঞ্চ সর্বস্ব গুণত্রয় বিভাবিনী কালো রাত্রির মহারাত্রি মহারাত্রিস্য দারুণা ত্বং স্তমেশ্বরী ত্বং শ্রীস্তং
বুদ্ধিমন লক্ষণা লজ্জা পুষ্টি স্তোতা তুষ্টি স্তং শান্তি খান্তিরেব চ খর্গিনে শুলিনে ঘোরা গদিনে চক্রিনী তথা সংকিতি চাপিনী বান ভূষণ্ডি পরিগাহুদা সোম্মা সুমতা রেশু সম্ভব স্তুতি সুন্দরী পরা পরাণাং পরমা তমেব পরেণশ্বরী যত কিঞ্চিত পশ্যে বস্তু সদসাৎ দেখিলাত্তিকে রাষ্ট্র সর্বস্ব যা শক্তি সাতং কিং স্তুয়সে তদা জয়াতে জগৎ স্রষ্টা জগৎপতা হতি জগৎ সহপি নিদ্রা বসংনিতা কস্তং স্তোতুমেশ্বর বিষ্ণু শরীর গ্রহ নম বিষাণ এব চ পরিতাস্তে যতস্তাঙ্ক স্তোত্রং শক্তিমান ভবে সাতমিত্যং প্রভাবে সৈ রুদ্রা রৈর দেবী সংস্তুতা মহা ঐত দুরাধর্ষা বসুর মধুর কৈটভ প্রবোধাঞ্চ জগৎ স্বামী নিয়তামুচ্যতে লঘু বোধস্ত ক্রিয়তামষ্ট অন্তুমেত মহাসুর ঋষিবাচ এবং স্তুতা তথা দেবী তমসি তত্র বেধসা বিষ্ণু প্রবোধনার্থায় নিয়ন্তং মধু কৈটভ এত্রাস নাসিকা বায়ু হৃদয়ে বয়স্তত রস নির্গম দর্শনে তস্ত ব্রহ্মণ ব্যক্ত জন্মন উত্তস্থ চ জগন্নাথ স্ত্রিয়া মুক্ত জনার্দন একার্ণবে ঈশয়নাত্তত সদৃশে চত মধু কৈট বৌদ্র নাপতি বীর্য পরাক্রম ক্রোধ রক্তে খোদাবন্তং ব্রহ্মণাং জানি তদ্দম সমুত্থায় ততস্তাভ্যাং যুযুগে ভগবান হরি পঞ্চবর্ষ সহস্রাণি বাহু প্রহারণ বিভো তামপতি বলমত্ত মহামায়া বিমোহিত উক্তবন্ত পুরস্মত্ত প্রিয়তামিতি কেশবম ভগবান উবাচ ভবেতা মদ্যো মে তুষ্ট মম বদ্ধা বুভাবপি কিমন্নান বরেন্নাত্র এতা বুদ্ধিবৃতং মম ঋষিবাচ বঞ্চিতাভ্যামিতি তদা সর্বমাপময়ং জগৎ বিলক্ষতাভ্যাং গদিত ভগবান কমলাক্ষণ কৃতৌ শাস্তাব যুদ্ধেন সাঘোস্তং মৃত্যুরাবয় আবাং জহীন যত্র বিশ্বলীন পরিপ্লুতা ঋষিবাচ ততেতুক্তা ভগবতা শঙ্করচক্র গদাভৃতা কৃত্বা চক্রেণে বৈশিন্যে জগনে শিরুষিতয় আবমেশা সমুৎপন্না ব্রহ্মণা সংস্তুতা স্বয়ং প্রভাবমস্যা দেবাস্তু ভূয়সিনো বদামিতে ইতি মার্কেন্ড পুরাণে সাবর্ণিকে মন্বন্তরে দেবী মাহাত্ম্যে মধু কৈটব বত প্রথম অধ্যায় সমাপ্তম সর্বমঙ্গল মঙ্গলে শিবের সর্বার্থ সাধিকে ষড়নেত্রম্বকে গৌরী নারায়ণী নমস্তুতে দ্বিতীয় অধ্যায় নমশ্চণ্ডিকায় মধ্যম চরিত্র মহিষাসুর সন্ন্যবাদ ওং অশ্বশ্রী মধ্যম চরিত্রস্য বিষ্ণু ঋষির মহালক্ষ্মীর দেবতা উষ্ণিক চন্দ্র শাকম্বরী শক্তি দুর্গা বীজং বায়ুস্তত্ত্বং যজুর্বেদ সর্পং শ্রী মহালক্ষ্মী প্রীত্যর্থং মধ্যম চরিত্র জাপে বিনিয়োগ শ্রী মহালক্ষ্মী ধনম ওং অকস্রুক পরশং গদেশু কুলিশং পদ্মং ধনুকুণ্ডিকাং দণ্ডং শক্তিমসিঞ্চ চর্ম জলজং ঘণ্টা সুরাভাজনম সুলং পাশসু দর্শনে চ দদতিং হস্তে প্রবাল প্রভাম শিবেশ্বরী মূর্ধিনীমিয় মহালক্ষ্মী সরোজস্থিতম ওং হ্রিং ঋষিবাচ ওং দেব্যাসুর মহাভূত যুদ্ধং পূর্ণমব্দ শতঙ্কুরা মহিষাসুরা নাম দীপে দেবানাঞ্চ পুরন্দরে তত্রাসুরের মহাবীর যে দেবর সন্ন্যং পরাজিতাম জিত্বা চ সকলান দেবে নিন্দ্র ভূত মহিষাসুর তত পরাজিতা দেব্যা পদ্মজনিং প্রজাপতিম পুরস্কৃত্য গতাস্তত্র চত্রেশ গুরুর ধ্বজ যথাবৃত্তং তস্তদ্বন মহিষাসুর সৃষ্টিতম হৃদশা কথয়া মাসু দেবার বিভব বিস্তরম সূর্যেন্দ্র অগ্নদিদন্দুনাং যমস্ববরণাশ্চ চ অনশাঞ্চাধিকারান স্বয়মবাধি তিষ্ঠতি স্বর্গান নিরাকৃতা সর্বেতন দেবগণাভুরি বিচরন্তি যথা মর্তা মহিষ্যন দুরাত্মনা এতদ্ভা কথিতং সর্বমরারি বিচষ্টিতম শরণঞ্চ প্রপন্নাস্প বদধস্ত বিচন্তিতম ইতং নিসম্ম দেবানাং বচাংসি মধুসূদন চকারো কপং সম্ভূষ্য ভ্রুকটি কুটিলান্নদ তদ্বতি কপপূর্ণস্য চক্রেণ বদান্নত নিঃসাক্রম মহেস্তেজ ব্রহ্মণা শঙ্করস্য চ অনিচাঞ্চ বেদেবানাং সত্রাদীনাং শরীরত নির্গতং সুপদশ্চৈকং সমাগচ্ছত অতীব তেজকুলম জ্বলন্তমিব পর্বতম দদৃশুস্তে সুরাস্তত্র চালা ব্যাপ্ত দুগন্তরম অতুলং তত্রেজ তর সর্বদেব শরীরম একস্তং তদ্ভুন্নারী ব্যাপ্ত লোকান্তরাং দিশা যত ভুজাম ভাবং তেজস্বনা জায়ত তন্মুখম জাম্যন চাভবন কেশব বাহব বিষ্ণু তেজসা সৌম্যন স্মরযজ্ঞং মধ্যঞ্চন্দ্র চাভবৎ বরুণ চং ঘরু নিতম তেজসা ভুবা ব্রহ্মণ তেজসা পদ তদলোকর্তুজস বসুনাঞ্চ করাঙ্গুল্ল কৌবেরেণ চ নাসিকা দশাস্তু দন্তা সম্ভূতা প্রজাপত্যন তেজসা নয়ন তৃতয়ং যজ্ঞে তথা পাবক তেজসা ব্রহ্মৌ চ সন্ধ্যস্তেজস শ্রবণাবিলাস্য চ অনশাঞ্চ দেবানাং সম্ভবস্তেজসাং শিবা তত সমস্ত দেবানাং তেজরাশি সমুদ্ভবাং ত্বং বিলক্ষ মুদং পরাপুরামরামৈষার্দিতা সুলং সুলাদ বিনিষ্কৃষ্য দদৌ তস্যৈ পিনাকোদ্রিক চক্রঞ্চ দত্তবান কৃষ্ণ সমুৎপাদ সচক্রত বরুণ শঙ্কঞ্চ বরুণ শক্তিং দদৌ তস্যৈ হুতাসন মারুত দত্তবাং শাপং পানপূর্ণে তথে যুদে বজ্রমিদ্রং তৎপাদ সমুৎপাদ্য কুশলাদ মরাধীপ দদৌ তস্যৈ সহস্রাক্ষ ঘণ্টা মৈরা বদাগল বতা জগদাত গজাত কলদণ্ডাত যমদণ্ডং পাশচ্চাম্বুর প্রতিদদ প্রজাপতির চাক্ষমালাং দদ ব্রহ্মা কমণ্ডলু সমস্ত মুখপেশু নিজরশ্মিন দিবাকর কালস্য দত্তবান খর্গং দশাশ্চর্ম চ নির্বলম ক্ষীরোদ চামলং হারুমচির চ তথাম্বরে চূড়ামণি তথা দিব্যং কুণ্ডলে কটকানি চ অর্ধচন্দ্রং তথা শুভ্রম কিশুভ্রম কেরুবাদ সর্ববাহুষু নূপরো বিমল তদ্বৎ গৃভয় কমনুত্তমম অঙ্গুরিকরত্নানি সমস্ত সঙ্গুলিষু চ বিশ্বকর্মা দদৌ তস্যৈ
পরুষাঞ্চতি নির্বলম অস্ত্রাননেকন রূপানি তদাহ বেদঞ্চ দংশনম অম্লান পঙ্কজাংমলাম শিরোসুরাশি চাপরম অদ্য জলধিস্তস্যৈ পঙ্কজ জাতি শিবনম হিমবান বাহনং সিংহ রত্নাদি বিবিধানি চ তদাবশ্যন্নং সূর্যাপন পাত্রং ধনাধিপ শেষস্য সর্বনাগস্য মহামণি বিবর্ষিতম নাগহারং তদৌতস্তে ভক্তি পৃথিবীনাম উনৈরপি শরীরদেবী ভূষ নৈরায়ুধস্ততা সম্মানিতানাদস্তে ষাট্টহস মুহুর্মু দশানাদেন ঘোরেন কৃষ্ণ মহাপুরিতাং নব অমায়তি মহতা প্রতিশব্দ মহানুভূত চক্ষুভূ সকলা লোকা সমুদ্রাক্ষ কম্পিনী চচলাবসিদাচলু সকলস্য মহিধরা জয়িতি দেবাষ্টমুদা দামুচ সিংহ বাহিনী সুস্তর্বর মনশ্চৈনাং ভক্তি নম্রামূর্তয় দৃষ্টা সমস্তং সংকুপ্তম জয় লক্ষ্মমরায় সন্দদা কিল সন্ন্যাসে সমস্ত রোদায়ুধ আকিমিতদিতি প্রদাদাভাষ্য মহিষাসুর অবোধাবত তং শব্দমশৌর্য সুরবৃত দশ দদর্শ তত দেবী ব্যাপ্ত লোকত্রয়ান্তি চা পাদাক্রান্তা নত ভুবং কিরীটি উল্লিখিতাম্বরম কবিতা শেষ পাতালং ধনুর্যা নিঃসননতাম দিশ ভুজ সহস্রেণ সমস্তান ব্যাপ্ত সংস্থিতম তত প্রবৃতে যুদ্ধং তয়া দেব্বা শরদ্দিশাম শাস্ত্ররস্ত্রের বহুধা মুক্তৈরা দীপিত দিগম্বরম মহিষাসুর সেনানে চিক্ষুরাক্ষমাসুর যুজে চামরাশ্চ নতুশ্চতুরঙ্গবলাম্বিতা রথনামজুতে সৌরবিরুদ্গ্রাক মহাসুরা অযুদ্ধতা জুতানাঞ্চ সহস্রনমহানু পঞ্চাশদ বিশ্ব নির্যত শিলমা মহাসুর অযুতানাং শতৈ সরভীরবাস্কল যুযুগের অন গজবাজি শস্ত্রের ঘেরনৈকই পরিবারিত বীরিত রতানাং কট্টাচা যুদ্ধে তস্মিন্ন যুদ্ধত বিরালাক্ষ জুতানাঞ্চ পঞ্চাশদ বীরতা যুতে যুযুদিকে সংযুগে তত্র রথানাং পরিবারিত অন্যে চ তত্রাযুত রথনাগ হয় বৃতা যুযুগে সংযুগে দেব্বা সহ তত্র মহাসুরা কোটি কোটি সহস্রস্তুরথনাং দন্তিনাং তথা ভয়ানাঞ্চ বৃত্তযুদ্ধে তত্রা ভূন্মহিষাসুর তোমর ভিন্দ্রিপালস্য শক্তির ভীর মুসলেস্তথা যুযুদ সংযুগে দেব্বা খর্গে পরশুপর্তিশৈ ক্যাশি চিক্ষিপ শক্তি ক্যাশিং পাশাং তথা পরে দেবীং খর্গ প্ররস্তু তিতাং হন্তুং পচক্রম ছাপি দেবা ততস্ত্রাণি শস্ত্রস্ত্রাণি চণ্ডিকা লীলয় প্রতিচ্ছেদ নিজ শস্ত্রস্ত্রবর্ষিণী অনায়স্ত নানা দেবী স্তুয় মানা সুরস্যু মুমুচার সুরদেশু শাস্ত্রনস্ত্রাণি চেশ্বরী স্বপি ক্রুদ্ধ ধিত ষট দেব্বা বাহন কেশরী চ চা সুরসন্যেষু পনে শাশুতে আসন নিঃশাসন মুমুর্চে জাংশ যুদ্ধমানর অনিম্বিকা তয় সদ্য সম্ভূতা গণা শত সহস্রশ যুযুধুস্তে পরশু ভিলিপালাশি পর্তিশৈ নাশন্ত সুরগণান দেবী সংতপ বৃঙ্গীতা আবাদয়ন্ত পঠান গণা শঙ্কাংস্ততা পরে বেদাঙ্গাস্য তথৈবান্নে তস্মিন যুদ্ধ মহোৎসবে তত দেবী ত্রিশূলেন গদা শক্তি বিষ্টেবী খর্গাদি বিশ্ব শতশ নিজঘান মহাসুরান অতয়ামাশচ্যবানান অড্ডাসন বিমনিতান অসুরান ভুবি পাশন বন্ধা চাকর্ণাকর্ষত কেশ্চিৎ দিদাকৃতাস্তিক্ষণৈ খর্গ পাতাস্ততা পরে বিপথিতা নিপাদন গদয়া ভূবিশেরতে ব্যামুষ্য কেশু রুধিরং ভূষল বিসংহতা কেশ চিহ্নপাতিতে ভূম ভিন্নাশুল্লেন বক্ষসি কেশি নিরন্তরা সরো জ্ঞান কৃতা ক্যাসিদ্রনাজরে সনানুকারীন প্রাণান মুমুচস্ত্রিত সার্দনা কেশাঞ্চিত বাহু ছিন্ন ছিন্ন গিভাস্ততাহ পরে চিরাংশি পেতুরন নেশা মন্দে মধ্যে বিতারিতা বিচ্ছিন্ন জঙ্ঘাস্ত পরে পেতুর উর্বা মহাসুরা এক বাহবি চরণা কেশি দেব্বা দ্বিধাকৃতা ছিন্নপি চান্নে শিরসি অতিতা পুনরুত্থিতা কবন্দা যুজুর্দেবা গৃহীত পরমায়ুধা নন্দৃষ্টা পরে তত্র যুদ্ধে তর্জালয়াশ্রিতা কবন্দা ছিন্ন শিরস খর্গ শক্তিশি প্রাণয় তিষ্ঠ তিষ্ঠতি ভাষন্ত দেবী পন্নে মহাসুর বাধিত রতনাগর সুরেশ্বর বসুন্ধরা অগম্য সাহ ভবত্ত ভূত মহারণা সৌনিতৌকা মহানদ্য সদ্যস্তত্র বিশ্বশুভ মধ্যে চাসুর সন্ন্যাসু বরণ আসুর বাদিনাম খনেন তৎ মহাসৈন্য মহাসুরানাং তথাম্বিকাম নিম্নে ক্ষয়ং যথা বন্নিস্ত্রীণ দারু মহাচয়ম সহচ সিংহ মহানাদ মুথ শ্রীযত দিত কেশর শরীর বোমরাড়ি নাম সুনব্য বিচম্বতি দেব্বা গণেশ তৈস্তত্র কৃতং যুদ্ধং তথাসরে যথৈশাং ততুর্সূর্যর্বা পুষ্প বৃষ্টি মুচোদিবায় ইতি মার্কেন্ড পুরাণে সাবর্ণিকে মন্নান্তরে দেবী মাহিত্যে মহিষাসুর সৈন্যবত দ্বিতীয় অধ্যায় সমাপ্তম ওং সর্বমঙ্গল মঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যে ত্রম্বকে গৌরী নারায়ণী নমস্তুতে তৃতীয় অধ্যায় ওং নমশ্চণ্ডিকায় মহিষাসুরবৎ ঋষিরিবাচ নিয়ন্নমান্য তৎসন্নম বালক্য মহাসুর শানিশ্চিক্ষুর কপাত যযোদ্যমতাম্বিকাম সদেবীং সর্বর্ষয়েন অবর্ষ সমরে হোসুর সমেরু গিরে শৃঙ্গতয় বর্ষণে তয়দ তস্য চিতা তত দেবী লীলয়ৈব শরৎকরান যোগান তুর গান বানজন্তারাঞ্চৈব বাজিনাম চিচ্ছে দর্শন চার্জনু সদ্য দজাঞ্চাদি সমশ্চিতম বিভেদ চৈব গাত্রেষু ছিন্ন ধনন নামাশুগে সছিন্ন ধনন্না বিরত হতাশ্য হতসারতে অভ্যুধাবত ত্বং দেবী খর্গ চর্ম ধর সুর সিংহ মাহাত্ম খর্গেন তীক্ষ্ণ ধারণ মূর্ধনি আজো ঘান ভুজে সব্যে দেবী মহাপতি বেগবান দশা খর্গং ভুজং প্রাপ পাল নৃপনন্দন তত জঘ্রহ সুলং চ কোপ দারুণোলোচন
চিক্ষেপ চ ততস্তত্তু ভদ্রকালং মহাসুর চাজ্জল্যমানং তেজবি রবি বিম্বম বিবাম্বরাত দৃষ্টা তদা পতচ্ছুলম দেবী সুলম মুমঞ্চত তচ্ছুলং শতদাধন নিত্যং স চ মহাসুর হতে তস্মিন মহাবীরিজে মহিষস্য চমুপত আজো কাম গজরোর সামস্ত্রী দোষারদনম সোপি শক্তি মুমুচাত নভস্তম্ভ বিকাদ্রুতম হুঙ্কারাভিভূতাং ভূমৈ পাতয়ামাশ নিষ্প্রম ভগ্নাং শক্তিং নিপতিতাং দৃষ্টা কোদ সমন্বিতাম চিক্ষেপ চামরশূলং বানস্তাদপি সচ্চিনাথ তত সিংহ সমুৎপত গজকুম্ভান্তরস্থিত বাহু যুদ্ধেন যুযুজে তেন স্ত্রীদশারিণা যুদ্ধ মানব ততস্থ তুতুষ্মান্না গান্মহিংগত যুজো ধাতে হতি সংরোধ পুরারোইতি দারুণৈ তত বেগাত খমুৎপত্ত নিপত্ত চ মৃগরিণা করপ্রহারেণ শিরশ্চামরস্য পৃথুপকৃতম উদ্ঘ্রস্য নেদব্বা শিলাবৃক্ষার্দির্ভির্হত দন্ত মুষ্টিচলশ্চৈব কোরালস্য নিপাতিত দেবী ক্রুদ্ধা গোতা পতশ্চুদমাশস্য ধোতম ভাস্কলং বিন্দিপালেন বনস্তাম্বরং তথা স্কন্ধকম উগ্রাশম্ভুর্গবৃজঞ্চ ততৈব চ মহানিম ত্রিনেত্রা চ ত্রিশূলেন যোগানো পরমেশ্বরী বিরালক্ষাসিনাকাত পতায়মাশুবৈচির দূরধরং দূরমুখং চ বৈশ্বরুন্নিজয়ঙ্কম এবং সংক্রমান্বিত সস্যৈন্য মহিষাসুর বৈষ্ণ স্বরূপেণ ত্রাসয়মাসুতাঙ্গুনাম তাংস্তিন্দু প্রারণ কুরুতে পাশতাপুরাম লাঙ্গুলতারি তাং স্নাতচিকাবাঞ্চ বিদারিতান দেগন তাংসি প্রাণনাদিন ভ্রমণেন চ নিঃশ্বাস পাবেন নানান পাতায়ামাসে ভূতলে নিপাত্ত প্রমথনিকাম ভত সহসুর সিংহং হন্তুং মহাদেবা কোপঞ্চক্রে ততম নিকাম তপে কপন মহাবীর্য সুরখন্ড মহিতল শৃঙ্গাভাং পর্বতানুষ্ঠান কৃষ্ণবচননাদৌচার বেগ ভ্রমণ বিক্ষুণা মহিতস্য ব্যাসর্ষিত লাঙ্গুলতা চাপ্তি প্রায়ামাস সর্বত বিধ সিংহ বিহনাস্য খণ্ডং খণ্ডং চতুর্বনা শাস নীলাস্ত্র শতচন্ডী প্রতির্ভটচলা ইতি সমর্থাত মাপতন্তুং মহাসুরম দৃষ্টাচাক চণ্ডিকা কোপং তৎপদায় তদ করত সা ক্ষিপ্তা তস্য বৈ আশং তং ববন্দমাসুরম তত্তেজ মহিষং রূপং সহাবি বদ্ধ মহামৃদে দাত সিংহ ভাবত সদ্য যাবত্য সম্ভিকে শির চিহ্নতি তাবত পুরুষ খর্গ পানির দৃশ্যত তদেবাসু পুরুষং দেবী চিচ্ছে সায়ৈকে তং খর্গ চর্বনা সার্ধ তত সভূত মহাগজ করেন চ মহাসিংহং তঞ্চ কর্ষ জগর্যশা কর্ষ তঞ্চ করং দেবী খর্গেন নিরকৃতম তাতমাসুর ভূয় মহিষং পুপ্রাস্থিত ততৈব খবয়ামাশতরে লক্ষং সচরাচরম তত ক্রুদ্ধা জগত মাতা চণ্ডিকা পানমুত্তমম পাপ পুনশ্চৈব জহা স্বর্ণলোচনা ননর্দ চাশুরস্য বিবল বীর্য মদদ্ধত বিষান্নাভ্যাঞ্চ চিক্ষেপ চণ্ডিকাং প্রতিভূধরাম সা চ তান পুরহিতাংস্তেন চূর্ণয়ন্তি শরৎকরৈ উবাচ তং মুদদ্ধত মুখুরা গোকুলাকরম দেবুবাচ গর্জ গর্জ খনং মুরম যাবৎ পিবাম্মহম ময়া তৈ হত্রৈব গর্জ শান্ত সুদেবতা ঋষিবাচ এবমুক্তা সমুৎপত্ত সম্রাতাং মহাসুরাম পাদনাক্রম কণ্ঠে চ শূলে নদমতরৎ তত সপি পদাক্রান্ত নিজ মুখত্তত অর্ধ নিষ্কান্ত এবাসী দেবা বীর্যন বিক্রেত অর্ধনিষ্কদাবাসৈ যুদ্ধমান মহাসুর তয়া মহাসিনা দেবাসুরস্থিতা নিপাতিতা তত আকৃতং সর্বদন্য সননার্ষত প্রহর্ষঞ্চ পরং জগ্ম সকুলা দেবতাগণা দুষ্টবুস্তাং সুরা দেবীং সহ দেবের মহর্ষিবি জগৎগণ্ঠ পর্তে নন্দিতাপসরগণা ইতি মার্কেন্ড পুরাণে সবর্ণমন্বন্তরে দেবী মাহিত্যে মহিষাসুর বধ তৃতীয় অধ্যায় সমাপ্তম ওং সর্বমঙ্গল মঙ্গলে শিবে সর্বার্থ সাধিকে শরণে ত্রম্বকে গৌরী নারায়ণী নমস্তুতে চতুর্থ অধ্যায় ওং নমশ্চণ্ডিকা वै সত্রাধিকৃত দেবী স্তুতি ঋষিরুবাচ সত্রাদয় সুরগণা নিহতে দিদিরিজে তস্মিন দুরাস্তনি সুরে বলে চ দেব্বা তং সুপ্রতি নমস্তির ধারাংসা বাগবি প্রহর্ষ পুলকহ গম তারুরিয়া দেব্বা যে কতবিদং জগদাত্মসত্তা নিঃশুষ দেবগণ শক্তি সমুমতা তামম্বি কামখিল দেবমূর্তি সূর্যাং ভক্তা নতা স্পবিদ ধাতু শুভনিশানা যশা প্রভবং তুল্যং ভগবানস্ত পরমা হরষ্ট নাহি বস্ত্র মলঙ্গলঞ্চ সা চণ্ডিকা খিল জগৎ পরিপালনায় না সায়চা শুভ ভয়স্বমতিং করতি যা শ্রী স্বয়ং সুকৃতিনাং ভবে নষ্ট লক্ষ্মী পাপাত্তনাং কৃত ধিয়াং হৃদয় সুবুদ্ধি সুতাং কুলজন প্রভবশ্চ লজ্জা ত্বং তোতাং নয়ত পরিপালয়ন দেবী বিশ্বম কিং বর্ণনাম বর্ণয়াম রপু সবরূপ বিচিন্ত মে তৎ কিঞ্জাতি বীর্য সুরকায়কারী ঘুরি কিঞ্চাও বেশি চরিতানি তোবাতে জানে সর্বেশে দেব সুদেব গণদিগসু এত সমস্ত জগতনাং ত্রিগুণাপি দর্জনে জ্ঞায়সে হরি হরাধি বীর পরা সর্বশ্রাখিলমিদং জগদংশ ভূতমব্বা কৃতাহি পরমা প্রকৃষ্টমাদ্যা যাশা সমস্ত সুরদা সমুদীর অনেন তৃপ্তেং প্রয়াতি সকলেষু মুখসে দেবী সাহসী বৈ প্রীতিগণস্য চ তৃপ্তির হেতুর চার্যসে তমত এব জনাই সদা চ যা মুক্তি হেতুর বিবিচিন্ত মহাব্রতা চ অবশ্যসে সুনিরতেন্দ্রৈ তস্যাশ্বরী মুক্তারভি মুনির্ভি রস্ত সমস্ত দোষে বিদ্যাশিষা ভগবতী পরমা হি দেবী শব্দাত্মিকা সুবিমল জগ যুষাং নিধন বুধ গীতরম পদ পাঠপদাঞ্চ সমলাম দেবী ত্রয়ী ভগবতী ভব ভাবনায় বার্তা চ সর্বজগতাং পরমাতি হত্রিমন্ত্রী यदा देवी
বিদিত খিল শাস্ত্র সারা দুর্গা হসি ভব দুর্গ ভব সাগর নৌর সংজ্ঞা শ্রীকৈচ ভারী হৃদয় কৈকিতা দিবাসা গৌরী তমেব শশী মৌলিকৃত প্রতিষ্ঠা ঈষৎ সহ সমমলং পরিপূর্ণ চন্দ্র বিমানকারী কনকোত্তম কান্তি কান্তম আত্মভূতং পুরহিত মাপতরুষা তথাপি বক্রম বিলক্ষ সহসা মহীশুরেণ দৃষ্টাতু দেবী কুপিতম ভ্রুকুটি কোরালো মৃদ্য শঙ্খ সাদৃশ চব্বিজন্য সদ প্রাণ মুমুচ মহিষাদ তীব চিত্রং কীর্জিপতে হি কুপিতান্তক দর্শনে দেবী প্রসিদ্ধ পরমা ভবতি ভবায় সদ্য বিনায়সী কুপবতী কুলানি বিজ্ঞাত মেতদ্ধনৈব যদস্ত মেতন্নিতং বলং সুবিপদং মহিষাসুরস্য তে সম্মতা জনপদেষু ধনানি তেষাং তেষাং যশাংসি ন চ সিদতি ধর্মবর্গ ধনাস্তে এবং নিভৃতাত্মজ ভৃত্য দ্বারা যেষাং শ্রদ্ধা ভূদয়তা ভবতি প্রসন্না ধর্মানি দেবী সকলানি সদৈব কর্মান্নোতাদৃত প্রতিদিনং সুকৃতি করতি স্বর্গং প্রয়াতি চ তত ভবতি প্রসালকত্রয় অপি ফলদানুন দেবী তেন দুর্গে স্মৃতা হর্ষি ভীতিমশেষ যন্ত স্বাস্থ্য স্মৃতা মতিমতিম শুভাং দদাসি দরিদ্র দুঃখ ভয় হারিণী কা তদন্না সর্বোপকরায় করুণায় সদার্দ্র চিত্তা অ্যাভি হতৈ জগদুপৈতি সুখং ততৈতে কুর্বন্তু নাম নরকায় চিরায় পামম সংগ্রাম মৃত্যুমধিগম্য দিব্যং প্রয়ান্তুমত্তেতি নু মহিতান বিনিহংসি দেবী দুষ্টব কিন্ন ভবতি প্রকৃতি ভস্য সর্বসুরানুরি সুজং প্রহীনীতি শাস্ত্রম লোকান প্রয়ান্তি রিপুবহ বিহিশস্ত্রভূতা ইতং মতির ভবতি তেহসি তেহতি সাদ্দি খর্গ প্রভা নিকরণ বিস্ফোরণে এস ততগ্রে শুলাগ্র কান্তি নির্মণ দৃশ্য সুরানাম জন্মাগতা বিমলয়ং শুভলিন্দ খণ্ডযোগ্যাননং তব বিলোকয়তাং তদেতৎ দুর্বৃত্ত বৃত্ত সমনং তবং দেবী শিলং রূপং তদেতৎ বিচিন্ত মূল্য অবিচিন্ত বিচিন্ত তুল্য মনে বীর্যঞ্চ হন্তি ঋত পরাক্রমাণং বৈরিস্বপি প্রকৃতৈব দয়াতয়তমা পুনপমা ভবতু তেহস্য পরাক্রমস্বরূপঞ্চ শত্রুভয় কার্য তিহারি কুত্র চিত্রে কৃপা সমর নিষ্ঠতা চ দৃষ্টা তজ্জব দেবী বরদে ভূপন্ত্রয় অপি তরিলক্ষ্য মেতদে খিলং রিপুনাশেন তরতং তয়া সমর মূর্ধনে তেহ তেহ তেহপি হত্যা নিতা দিব্যং রিপুগণা ভয় মাপ্য পাস্তমেস্মক মুমশ্রী ভবং নমস্তে সুদন পাহি নো দেবী পাহি খর্গেন চাম্বিকে ঘণ্টা শনে না পাহি চাপ নিঃশনে চা প্রাচ্যং রক্ষ প্রতিজাঞ্চ চণ্ডিকে রক্ষ দক্ষিণে ঘোরনেত্র সুদর্শ উত্তর সাং ততেশ্বরী সমানে জানি রূপানি ত্রিলক্ষ্যে বিচরন্তিতে জানি চাত্তার্থ ঘৌরানি তৈরক্ষাং স্মাস্ততা ভুবম খর্গ সুদ গদাদিনে জানি চাশ্রয়ন্তি অম্বিকে করপল্লব সঙ্গনি তৈর স্মান রক্ষ সর্বতম শ্রীবাচ এবং সুতা সুরের দেবী কুশময়ীর নন্দন হইতে ভবই অর্চিতা জগতাং ধাত্রী তথা গন্ধানুলেপনে ভক্তা সমস্ত ঈশ্বরের দর্শই দিব্যস উপোষ ধূপোষ ধূপিতা প্রাহ প্রসাদ সম্মুখী সমস্তান প্রণদান সুরান দেব্যুবাচ প্রিয়তাং ত্রিদশা সর্বে যতস্মত্ত হবিবাঞ্ছিতম দদামহ মতি পিতা স্তবৈরপি সবুচিতা দেব্যাউচু ভগবত্তা কৃতং সর্বং ন কিঞ্চিদবিশ্যতে মদদ যদং নিহতং শত্রু স্মাকং মহিষাসুর যদি বাপি বড় দেশস্মাকং মহেশ্বরী সংস্মৃতা ত্বাং ন হিংসেতা পরমাপদ যাস্য মর্তাস্তবৈরবিস্তং সুতমলনা সন্ত মলাননে তস্য বিত্তর্ধি বিভৈর বৈর্ধনদারাদি সম্প্রদাম বিদ্যুৎমেত প্রসন্নাতং ভবেত্তা সর্বদাম্বিকে ঋষিবাচ ইতি প্রসাদিতা দেবৈর জগতঃ তর্তে তথাত্তন ততে তুক্তা ভদ্র কালীবভুর বান্তর্হিতা নিপ ইতে তং কথিতং ভূপ সম্ভূতা সাজতা পুরা দেবী দেব শরীর ভোজ জগত্রয় হিতশিনী পুনশ্চ গড়ি দেহাচা সমুদ্ভূতা যথা ভবৎ বোধয় দুষ্ট দত্তনাং তথা শুম্ভনে সম্ভয় রক্ষানায় চ লোকানাং দেবনামুপকারিণী তস্মিন উৎসময়া খ্যাতং যথাবৎ কথায়মিতে ইতি মার্কেন্ড পুরাণে সবর্ণিকে মন্বন্তরে দেবী মাহাত্ম্যে সত্রাধিকৃত দেবী স্তুতি চতুর্থ অধ্যায় সমাপ্তম ওং সর্বমঙ্গল মঙ্গলে শিবে সর্বার্থ সাধিকে শরণেত্রম্বকে গৌরী নারায়ণী নমস্তুতে পঞ্চম অধ্যায় ওং উত্তর চরিত্র দেব্যাদূত সংবাদ ওং নমশ্চণ্ডিকায় ওং অশ্বশ্রী উত্তর চরিত্রস্য রুদ্র ঋষি মহাসরস্বতী দেবতা অনুষ্টুপ ছন্দ বিমা শক্তি ভ্রামরি বীজম সূর্যস্তত্ত্বং সামবেদ স্বরূপম শ্রী মহাসরস্বতী পিত্তার্থম উত্তর চরিত্র জাপে বিনিয়োগ ওং শ্রী শ্রী মহাসরস্বতী ধানম ওং ঘণ্টাশুল হলানি শঙ্খ মুশ্লে চক্র ধনু সায়কমস্তার্জে দদতে গদান্ত বিলসিতাংশু তুল্য প্রভাম গৌরী দেহা সমুদ্ভূতাং ত্রিজগতমাধারভূতাং মহাপূর্বা মন্ত্র সরস্বতী মনুভজে চুম্বাদির্দত্তার্দিনী ওং ওং ঋষিবাচ পুরা শুম্ভ নিশুম্ভামসুরা ভাংসচিপতে ত্রিলক্ষং যজ্ঞ ভাগাশ্চরিতা মদ বলে শ্রেত তাবেব সূর্যতাং তদ্বধু কারকং তথৈন্দবম কবের মত জামচ চক্রান্তে বরুণস্য চ তাবেব পবনন ঢিঞ্চ চক্রুতু বর্ণি কর্ম চ তত দেবা বিনির্ধিতা ভ্রষ্টরাজা পরাজিতা হিতাধিকারা স্ত্রীস্তাব্বাং সর্বে নিরাকিতা মহাসুরভাং ত্বং দেবী সংস্মর্ত পরাজিতাম তয়াস্মাকং বরদত্ত যথাভূত সুশ্রিতা অখিলা ভবতাং নাশয়িষ্যামি তৎক্ষণাৎ পরমাপদঃ ইতি কৃতামতিং দেবা হিমবন্তুং নগেশ্বরম জগত্তত্র তত দেবীং বিষ্ণু ময়ং প্রতুষ্টুভঃ দেব্যাবুচোং ওই নমো দেব্যৈ মহাদেব্যৈ শিবায় শততং নমো নমো প্রকৃতৈ ভদ্রৈ নিবতা প্রণতা স্মতাম নিরুদ্রায় নমো নিত্যায় গৌর্জৈ ধাত্রৈ নমো নমঃ জ্যোৎস্নায় চন্দুরূপিণৈ সুখায় শততং নমঃ কল্যাণৈ প্রণতা বৃদ্ধৈ সিদ্ধৈ কুর্মৈ নমো নমঃ নৈরিত্যৈ বুভ্রীতং লক্ষ্মৈ সর্বানৈতে নমো নমঃ দুর্গায় দুর্গাপারায় সারবৈ সর্বকারণৈ হাতৈ তত্ত্ব কৃষ্ণৈ ধূম্রায় শততং নমো নমঃ
অতি সম্মাতিরদ্রাই নতাস্তস্যৈ নমো নমঃ নমো জগৎপ্রতিষ্ঠায় দিব্যৈকৃত্যৈ নমো নমঃ যা দেবী সর্বভূতেষু বিষ্ণুমায়েতি সমস্থিতা নমস্তস্যৈ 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 নমো নমঃ या देवी सर्वभूतेषु चेतनत्वभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानाञ्चोऽखिलेषु भूतेषु सततं तस्यै व्याप्तिदिव्यै नमो नमः चिद्रूपेण कृष्णमेतोद्व्याप्तस्थित जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरे पूर्वमभीष्ट संश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु शाना शुभहेतुरीश्वरी शुभानि भद्रानु विहन्तुष्टापद जा सम्प्रोतं चोद्धोतो दैत्यतापितरश्मिभिरीशा च सुरेर्नमस्याते जा स्मृता तत्क्षणमेव हन्ति न सर्वपद भक्तिविनिम्रमूर्तिभिः ऋषिजुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याजौ ते जाह्नवा नृपनन्दन साप्रवृत्तांसुरान् शुभ्रशु बृहद्भवति ईश्वरत्रोका शरीरोकोशाजत्तसा समुद्भूता बवृशिवा ये स्तोत्रं ममैत क्रियते सम्बोधत्य निराकृतै देवै समते समरे निशुम्भेन पराजितै शरीरोकोशाजत्तसा पार्वता निशृम्बिक्य कौशिकीतीत समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतयान्तु कृष्णाभूत शापि पार्वती कालिक्यति समाक्वता हिमाचलकृताश्रया ततं भीकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डमुण्डश्च भूतौ शुम्भनिशम्भय ताभ्यां शुम्भाय चक्षाता अतीव सुमनोहर कपास्ते महाराज भाषयन्ति हिमाचलं नैव तद्रीकोपशिरूपं दृष्टं केनचिदुत्तमं ध्यायतां कपौषो देवी गिज्योतां च सुरेश्वर स्त्रीरतमति चार्वङ्गे ततयन्ति दिशतिशा थास्तु तिष्ठन्ति दत्रेन्द्रतां भवान् दुष्टर्महरति जानि रत्नानि मनयगजासादीनि वै प्रभ त्रिलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे यावत् समानितो गजरत्नं पुरन्दरात् परिजात तरिच्छायां ततैव सभाहय विमानं हंसयुक्तं मेतस्तिष्ठन्ति ते हङ्गने रत्नभूतं विहानितं जदाशिते वेदसोऽद्भुतं निधीर्षमहापद्मसमानितो धनेश्वरात् किञ्जल किनिं दद चर्वेमणान् पङ्कजां छत्रं ते वारुणगे काञ्चन श्रावि तिष्ठति तथायं शान्तो वरजा पुराशित प्रजापते मेरे मृत्युरुत्क्रान्तिदा नाम शक्तिरीश तया रीता पाशशोधिराजस्व भ्रातुस्तव परिगृहे निशम्ब शब्दे जताश्च समस्त रत्न जायत वह्निरपि ददौ तुभ्यमग्नि शौचे च वाससि एवं दत्तेन्द्र रत्नानि समस्तानारितानि ते स्थिरतमेषा कल्याणि ते कस्मान्न गृह्यते निश्चरीश्रीवाच निशोमेति वच शुम्भोष तदा चण्डमुण्डय प्रशयामाश शीघ्रमं दूतं देवा महासुराम् इति चेति च वक्तव्यासा गात्मा
वचनमं यथा च भेति संप्रीत्या तथा कार्यं तया लोगो सा तत्र गता जत्रास्ते शैलदेशिति शोभने सा देवीं तां तत् प्राहो शुभ्रं मधुरया गिरा दूतुवाचो देवी दत्तस्वर शुभस्त्रैलोक्य परमेश्वर दूत अहं प्रोषितस्तेन तत् सकाशमिहागता अब्बाहताग्गो सर्वासु जा जदा सदा देवजनीषु निरुजुत किल दैत्यरीश जदावच्छिन्नसु तत् मम त्रिलोकं खिलं मम देवावसानुगा यज्ञभागनं सर्वानुपासनाभि पृथक पृथक त्रैलोक्य वररत्नानि मम वशान शेषत तथैव गजरत्नानि रीता देवेन्द्रवाहनं क्षीरोद मतनोद्भूतमश्वरत्नं ममारोय उच्चैश्रवस सङ्गं तत् प्रणिपत्र समर्पितं यानि चान्नानि देवेषु गन्धर्वेषु राजेषु च रत्नभूतानि भूतानि तानि मज्जेवो शोभने विष्णुरत्नभूतां त्वां देवी लोके मनां महोभयं तमस्कोपा नुपागच्छ जत्नरत्नभूजवयं मोहां वाममानजं पापि निशम्भो विक्रमं भजो त्वां चञ्चलापाङ्गी रत्नभूतावशिपयुजत परमैश्वर्यं तुल्यं प्राप्स्यते मत्परिगृहात् अतो बुद्ध्या समालोच्य मत्परिगृहोतां व्रजं ऋषिवाचो इत्युक्ता सा तथा देवी गम्भीरान्तस्मिता जगत् दुर्गा भगवती भद्रा जलेदं धार्यते जगत् देव्युवाचो सत्त्वमुक्तं तया नत्र मिथ्या किञ्चित् तयोदितं त्रिलोकाधिपति शुम्भश्चापितादृश किन्नत्र जात प्रतिज्ञातं मिथ्या तत् क्रियते कथं श्वेता मल्ल बुद्धितात् प्रतिज्ञा जाकृता पुरा जो मांग जयति संग्रामे जो मे दर्पं बाबुह्योति जो मे प्रतिबल लोके सामे भर्ता भविष्यति तदा गच्छन्तु शुम्भत्र निशुम्भवाम असुर मांग जित्या किंचिरेनात्र पान्ने गृह्णातो मे लोगो दूत अवाचो अवलिप्ता हौषि मैवं तवं देवी ब्रूहि ममाग्रता तुल्यके कं पुमांश्चिदग्रे शुम्भो निशम्भय अनिशामपि दत्तानां सर्वे देवानो वैजुधि तिष्ठन्ति सम्मुखे देवी किं पुनस्त्रितमेकिका इन्द्राद्या सकला देवार्जुजेषां न संयुगे शुम्भादीनां कथां तेषां स्त्रीपयशासि सम्मुखं सा तं गच्छमैर्वक्ता पार्श्व शुम्भो निशम्भय केशाकर्षन् निधृत गौरवमागमिष्यसि देव्युवाच एवमेतद्वदिशुम्भो निशमचाति बीर्यवान् किं कर्मि प्रतिज्ञा मे जदनालोचित पुरा स तं गच्छमयुक्तं ते जदे तत् सर्वमाधृत तदा चक्का सुरेन्द्राय स च युक्तं करोतु जत् इति मार्केण्ड पुराणे सवर्णिके मन्वन्तरे देवी माहात्म्ये बादुद संवाद पंचम अध्याय समाप्तं सर्वमंगलमंगले शिवे सर्वार्थ साधिके शरण्यत्रम्बके गौरी नारायणी नमोस्तुते षष्ठ अध्याय ओं नमश्चण्डिका वै धूम्रोलोचन बद्री श्रीवाच इत्ता कर्णवच देव्या साधुतमर्ष पूरिता समाचष्ट समागम दत्त राजाय विस्त्रात् तस्य दूतस्य तद्वाक्यमा कर्णसुरराट ततो सक्राधो प्राह दत्त नाम दीपं धूम्रलोचन हे धूम्रलोचनाशु त्वं सस्यन्द परिवारित तामानय बलदृष्टां केशाकर्षन् विहापुलं तत्परित्रणात् कश्चित् यदि व्यतिष्ठो पर स हन्तव्यो मरोवापि जक्ष गन्धर्व एव वा तेनागाप्त ऋषिवाच तेनागाप्तस्तत शीघ्रं स दत्तं धूम्रलोचनं वृतो षष्ठ सहस्र नाम सुरानां द्रुतं जजौ सा दृष्टा ततो तवां ततो देवीं तुहिनाचलं संस्थितां जगादच्चे प्रजाहिति मूलं शुम्भो निशम्भय न चेत् पिता भवति मद्भर्तारमुपश्यति बलयामाशं तत बलानामेष केशाकर्षन् विहाबुलं देव्युवाच दैत्यशरण प्रहित बलवान् बल संवृत बलान्नायसि मामे वं तत किं ते करं मम ऋषिर्वाच इत्युक्त शब्दधावत् तामसुर धूम्रलोचन हुङ्कारे नैव त्वं भस्रसा चक्रं भीका ततो अत क्रुद्धम् असन्नमसुराणां दूततं भीकां बवर्ष सायकतिष्ठस्तदा शक्ति परषदे तत धृतशतकोपं कृता नादंसु भैरवं पापात सुरसेनायां सिंहदेवा सभान कांचित कर प्रहारिण दत्तनाशन चापरन् आक्रांता चाधोरे नांग घान सोमासुरान् कशांचित पटयामाश नकैकोष्ठानि केशरी तथा तल प्रहन शिरां शिकितवान पृथक विष्णु भाव शिरस केदास्तेन तथा परे पवचरु धीरं कष्ट धन्यसांधित केशर खयन तद्बलं सर्वं खयं नित्यं महत्तना त्यानो केशरिना देवा भावनाति कपिना सुततमस्रं देवा नियतं धूम्रलोचन बलञ्चं कहितं कृष्णं देव केशरिना ततो चुकपदत्ताधिपति समप्रस्थितधर आज्ञाया पायामाश ततो चण्ड मुण्ड महापुरुष हे चण्ड हे मुण्ड बलिर्बले परिवारित तत्र गच्छत गता चार्षमानियतां लघु विशेषा कृष्णबद्धवा यदि संशय वा युधि तदा शेषा उधै सर्वैर सुरैर्विहिन्नतां तस्यां हतां दृष्ट्यां सिंहे च विनिपातिते शीघ्रमागमत्तां बद्धा गृहीता तमथाम्बिकाम् इति मार्कण्ड पुराणे सवर्णिके मन्वन्तरे देवी महत्ते शुम्भो निशुम्भो सेनानि धूम्रलोचन वध षष्ठ अध्याय समाप्तं सर्वमंगल मंगले शिवे सर्वार्थ साधिके शरण्यत्रम्बके गौरी नारायणी नमोस्तुते सप्तम अध्याय नमश्चण्डिका वै चण्ड मुण्डवध ऋषिर्वाच आज्ञप्तास्तु तत दत्तचण्ड मुण्ड पुरोगमा चतुरंग बलपदा जजुरुभोद्धतायुधा दद्री सृष्टि ततो देवदेवी शब्दासां व्यवस्थितां सिंहस्य परिशैलेन्द्र सिंहे महति काञ्चने ते दृष्ट्या त्वं समादातु मुद्द पञ्चक्रुद्धता आकृष्ट चापासि धरा स्थाने तत् समीपगा तत कपं चकराञ्चारम्बिका तान्रिन्पति कोपेन चास्सा वदनं वशी वर्णभूतता गुरुकुलिकुलात्तसा ललाट फलकाद्रुतं आफलकाद्रुतं कालीकुरल वदना विनिष्क्रान्ताति शिपाशिनी विचित्र खटांग धरा नरमाला विभूषिणा दीपो चर्म परिधाना सुषमा
বাঁচাতি ভৈরবা অতি বিস্তার বদনা জীব ললনা বিশুনা নিমাগ্র রত নয়না নাদা পুরিত দিন মুগা সা বেগনা বিপতিতা ঘাতয়ন্তি মহাসুরাম সন্ন্যে তত্র সুররি নামা ভক্ষয় তৎবলম পাঞ্চে গ্রাঙ্কুশ গ্রাহী যত ঘণ্টা সমান্বিতম সামাদয়িক হস্তেন মুখে চিক্ষেপ বরানন তথৈব যোধং তরগৈ রথং সারথিনা সহ নিক্ষিপ্ত বক্রে দর্শন চৈব তুতি ভৈরবম একং জৌর কেশগ্রীবায় মত চাপরম পদে নাক্রম চৈবা ন মূর সন্নমাপতয়াত তৈর্মুক্তানি চ শাস্ত্রাণি মস্ত্রাণি তথাশরে মুখেন জগ্রা রুষা দর্শনয় মথি তান্নপি বল্যাং তন্বলং সর্ম সুরানাং নিমহত্তনম মমর্দা ভক্কয় চানানাং সদনার্তারায় তথা অসিনা নিহতা কেশিত কীটাঙ্গ তাড়িতা জগ্বুর বিনাব সুরা দন্ত গ্রাপি হতস্তথা ক্ষয়ন তলবরং সর্বম সুরানাং নিপাতিতাম দৃষ্টা চণ্ডবিদ্যুদ্রাব তাং কালিমতি ভীষণাম সরবর্ষের মহাভি মর্বিং মাকিং তামাসুরাম সদয়া মাস চক্রশ্চ মুন্ড ক্ষিপ্ত সহস্রশ তানি চক্রানি কাকানি বিশ্বমানে তন্মুখম ববুর্ষ থার্ক বিম্বানি শুভানি ঘনধরম তত জয়া সাতিরুষা ভীমং ভৈরব বাদিনী কালী কোরাল বক্রান্ত দুর্দশ দশজ্জলা উত্তয়চা মহাসিংহং দেবী চণ্ডমথাবত গৃহীতা চারশো কিশোর শিরোচ্ছিনা ছিনত অত মুন্ডপধাবতং দৃষ্ট চণ্ড নিপাতিতাম তামা পদ পাতদ ভূমশা খর্গা ভি হতং রুষ অত শেষং তত সৈন্যং দৃষ্ট চণ্ড নিপতিতাম মুন্ডঞ্চ সুমহাবীর্যং দিশ ভুজ ভয়তরম শিরচণ্ড কালিমৃচ্চ গৃহীত মুন্ডমেব চ প্রচণ্ড অট্টহাস্য মিশ্র অভেত্য চণ্ডিকাম ময়া তবাত্র পরিত চণ্ড মুন্ড মহাপশু যুদ্ধ যজ্ঞ স্বয়ং শুম্ভ নিঃসম্বর্ষ নিঃশ্বাসী ঋষুবাচ তবানিত তত দৃষ্ট চণ্ড মুন্ড মহাসুর উবচ কালিং কল্যাণী ললিকাং চণ্ডিকাং বচ যস্মাৎ চণ্ড চ মুন্ড চ গৃহীতা তমুপাগতা চামুণ্ডেতি তত লোকে খ্যাতা দেবী ভবিষ্যসী ইতি মার্কণ্ড পুরাণের সাবর্ণিকবর্ণতে দেবী মাহাত্ম্যে চণ্ড মুন্ড বধ সপ্তম অধ্যায় সমাপ্তম সর্বমঙ্গল মঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যে ত্রম্বকে গৌরী নারায়ণী নমস্তুতে অষ্টম অধ্যায় নমশ্চণ্ডিকায় রক্ত বীজবাদ ঋষিবাচ চণ্ডে চ নিহতে দৈত্য মুন্ডে চ বিনিপাতিতে বৌলিষু চ সন্দেশু ক্ষয়তে সুরেশ্বর তত কপপরাধীন চেতা শুম্ভ প্রতাপবান উদ্জং সর্বসৈন্যানাং দত্ত নামোদিদেশ অদ্য সর্ববলির দৈত্যাম সরশীতুরুদায়ুধা কম্বুদাং চতুরশী নির্যান তু আজ্ঞয়া সবলির্বিতা কোটিবীর জানি পঞ্চাশ সুরনাং কুলানি বৈ শতম কুলানি ধম্রা নাং নির্গচ্ছত মম গয়া কালোকা দৈরিতা মৌর্য কালোকে স্তুতাসুরা যুদ্ধ সজ্জা নির্যান্ত আজ্ঞয়া তরিতা মম ইত্যাক্কা প্যাসুরপতি শুম্ভ ভৈরব শাসন নির্যোগাহ মহাসৈন্য সহস্রৈর বহুর্ভীড়িত আয়তং চণ্ডিকা দৃষ্টা তৎসদীবতী ভীষণম যাসনে প্রিয়ামাস ধরণী গগনতান্তরম তত সিংহ মহানদী মাতৃতবানে নিপ ঘণ্টা সনতন দম্বিকা চোপবৃংহয় ধনুর্যা সিংহ ঘণ্টানা শব্দ পুরিত দিনমুখ নিনাদের ভীষণে কালী জিগ্মে বিস্তারিত নানা তাহাত নিনাদমুপশ্রুত দত্ত সৈন্য চতুর্দিশাম দেবী সিংহ হস্তথা আকালী সরস্বী পরিবারিতা এতস্মিন্নন্তরে ভুব বিনাশায় শরদ্দিশাম ভবাই আমর সিংহ নাবতী বীরিজ বলম্বিতা ব্রহ্মেশু বিষ্ণুনাং ততন্দ্রস্য চ শক্তয় শরীর বীনিষ্ক্রম তদুচণ্ডিকাং যজু যশ দেবস্য যদ্রিবং যথাভূষণ বাহনম তদ্বদেব হি তশক্তির সুরান যুদ্ধং মহাযজু হংসযুক্ত বিমানাগ্রে সাক্ষ্য সুপ্ত কমণ্ডল আয়াতা ব্রহ্মণ শক্তির ব্রহ্মণী সাহ বিধিহতে মহেশ্বরী বৃষারূঢ়া ত্রিশূল বরধায়িনী মহি বলয় প্রাপ্তা চন্দ্র রেখা বিভূষণা কৌমারী শক্তি হস্তাচা ময়ূর বর বাহনা যদ্যুমব্বা যজ্জরত্ত নম্বিকা গুহরূপিণী তথৈব বৈষ্ণবী শক্তি গুরুরপরি সংস্থিতা শঙ্খচক্র গদা সাঙ্গ খর্গ হস্তা ভূপা যজ যজ্ঞ ব্রহ্মতুল্যং রূপং যা বিব্রতি হরে শক্তি সাপ্পা যজ তত্র বড়াই বিব্রতি ধনু নারসিংহী নৃসিংহ অশ্ব বিব্রতি সদৃশ বপু প্রাপ্ত তত্র সদাক্ষেপ চিত্র নক্ষত্র সংহতি বজ্রহস্তা তথৈবন্দ্রী গজ রাজ পরিস্থিতা প্রাপ্ত সহস্র নয়না যথা শস্ত্র তথৈব সা তত পরিবৃতস্তা গিরি সামদেব শক্তিভি অনন্তামসুরা শীঘ্রং মমতিত্তাহ চণ্ডিকাম তত দেবী শ্রীরাষ্ট্র বিনিশ্রান্তাতি ভীষণ চণ্ডিকা শক্তিরতুগ্রা শিবা শত নিনাদিনী সাচহ ধূম্রজ্যোতি ফলং পুরাজিতা ভূতং গচ্ছ ভগবান পার্শ্ব শুম্ভ নিসম্ভয় ব্রহি শুম্ভ নিসম্ভস্ব দানবতী গর্বিত ये चान्य दानवास्त्र युद्धाय समवस्थिता हृदक्कम इंद्र लभतां देवासंत हविर्भुज भुजं प्रेत पातलं ज्योति जीवतुमुच्चिता बला बले पादत चेद भवन्तु युद्धकाङ्क्षिण तदा गच्छन्तु चिप्पन्तु मुच्चिवापि चितेनवा যত নির্যুতে দত্তেনতয়া দিব্যা শিবস্বয়ং শিবদূতিতি লোকস্মিন সহতোষা সতীমাগতা তেপি শ্রুতা বচ দেব্যা সর্বাখ্যাতং মহাসুরা অমর্যা পুরিতা জগতত কাত্তায়নি স্থিতা তত প্রথমে বাগ্রে সরশক্তি বৃষ্টিবে ববুর্ষর উদ্ধতা মর্দাস্তাং দেবী মমরায় সা চতান গৃহীতান বানান চলু চক্র পরশদাম চিচ্ছের লীলায় ধাত্ত ধনুর্মুক্ত রেশবি সাগ্রতস্ততা কালী সুলপাত বিদারিতাম কীটাঙ্গ পুরোহিত প্রথিতাংশ্চরিন পূর্বন্তি ব্যাসরস্ততা কমণ্ডল জ্বালাক্ষেপ হত বীর্যান্মত যশ ব্রহ্মাণী চাকর চক্রনজান স্মধাবতী মহেশ্বরী ত্রিশূলেন তথা চক্রেণ বৈষ্ণবে দৈত্য জঘান কোমরী তথা শক্তাতিকোপনা ঐন্দ্রিকুলিশ পাতেন শতশদত্ত দানব পেতুর্বিদারিতা পিতা রুদিরোগ প্রবর্ষিণা তুণ্ড প্রবৃত্তস্তা দংষ্টা গক্ষত বক্ষস গ্রহ মূর্তা নাপত্তাং চক্রেণ চ বিদারিতা নখর বিদারিতাং স্নান বক্ষয়ন্তি মহাসুরাম নারসিংহে চাচা রাজ নাদা পুনদিগম্বরা চণ্ডর্ট সুরেশুরা শিবদূতি বিদূষিতা পেতু পিতৃপাং পতিতাং শাখ দাদশাতদা ইতি মাতৃগণং কুর্দং মর্দয়ন্তং মহাসুরাম দিষ্টাভূ পায়ৈ
বিবিধৈর সুরদে বাড়ি সৈনিকা পলায়ন পরাণ দৃষ্টা দৈত্যান মাতৃগণার্দিতাম যদ্যুমব্বা যজ ক্ষুদ্র রক্ত ক্ষুদ্র রক্ত বীজ মহাসুরা রক্তবিন্দুর যোধা ভূময় পথ তস্য শরীরত সমুদ পদ্ধতি মেদি নাশ তৎপ্রমাদাস্তদাসুরা যুধিষাগতা পানিরিন্দ্র শক্তা মহাসুরা ততশ্চনি সব বজ্রন শক্ত বীজ মতারায়ত পুরীশেনা তস্যাসু তস্য শুশ্রাব শনিদাম সমস্তুস্তত যোধাস্তদুর্পাদাস্ত পরাক্রমা যাবন্ত পতিতাস্তস্য শরীরাদাক্তবিন্দব তাবন্ত পুরুষা দাতাস্তদ বীর্য বল বিক্রমা দিয়ে চাপি দধুস্তস্ত্র পুরুষা রক্ত সম্ভবা সমং মাতৃ ভীর তুগ্র শস্ত্র পাতাতি ভীষণাম পুনশ্চ বজ্রপাত নক্ষতম অশ্ব শিরোজদা ববাহু রক্তম পুরুষাস্তত জাত সহস্রশ গোষ্ঠী সম্রাচৈন চক্রে নাভিযোগানহ গদয়া তারো মাসন্দ্রী তমসুরেশ্বরম বৈষ্ণবী চক্র ভিন্নস্য রুধির শ্রাব সম্ভবৈ সহস্রদ জগৎ ব্যাপ্তং তৎপ্রমন্দারী মহাসুরা শক্তা জগন কমিরি বরহি তথাসিনা মায়েশ্রী ত্রিশূলেন রক্ত বীজং মহাসুরা সা চাপি গদায় দত্তং সর্বায় ভানত পৃথক মাতৃকোপ সমাবিষ্ট রক্ত বীজ মহাসুরা তস্যাহতস্য বহুধা শক্তি শুলাদি ভুবি পপাত যো বৈ রক্ত গস্তেন সঞ্জত সহসুরা তস্যাসুরা শ্রীক সম্ভবেশ্বরী সকলং জগৎ ব্যাপ্তমাসি তত দেবা ভাজমাগ্মুত্তমম তান বিশ্বনান সুরান দৃষ্টা চণ্ডিকা প্রাহসত্রা উবাচ কালিং চামুণ্ডে বিস্তরং বদনং কুরু মা শস্ত্রপাদ সম্মুতাম রক্তবিন্দন মহাসুরাম রক্তবিন্দ প্রতিচ্ছতাং বক্রে নানুর্বেগিতা ভক্তয়ন্তী চরণে তদৎপন্নান মহাসুরান अभमेश खयं गत्व खिन रक्तिकमेश्वसि भक्तमानस्तयाच ग्राना न चोत्पन्ति चापरे इत्युक्ता त्वं देवी ततो न देवी सुलेनाभि जगन्नतां मुखेनो काली जग्रे रक्तिबीजस्य शोणितां ततो हर्षबाजो घनात् गदया तत्र चण्डिकां न चाशा वेदाञ्चक्रे गदापातो पिकामपि तस्या हतस्य देहातु बहु शुश्रावो शोणितां যতস্তদশ্চাৎ বক্রেণ চামুণ্ডা সংকৃতস্ববি মুখে সমুদ গতা জয়স্য রক্তপাদান মহাসুরা তস শাখাদাত চামুণ্ডা পুপু তস্য চ শোণিতাম দেবী সুলেন বজ্রন বানের ঘর শ্রী জগান রক্ত বীজং তাং চামুণ্ডা পিত শোণিতাম সপপত মহি পৃষ্ঠে শস্ত্র সঙ্গ সমাহত রক্তস্থ মহিপাদ রক্ত বীজ মহাসুরা ততস্থ হর্ষম তুল মোবা পুষ্টিদোষানিপ দেশাং মাতৃ ঘনজাতা ননদা সিংহ মদত্তত ইতি মার্কেন্ড পুরাণে সাবর্ণিকে মন্বন্তরে দেবী মাহাত্মে রক্ত বীজ পদ অষ্টম অধ্যায় সমাপ্তম সর্বমঙ্গল মঙ্গলে শিবে সর্বার্থ সাধিকে শরণ নেত্রম্বকে গৌরী নারায়ণী নমস্তুতে নবম অধ্যায় নমশ্চণ্ডী কাবে নিঃশুম্ভবাদ রাজবাচ विचित्रमितं माखदं भगवान् भवता मम देवाश्चरित महात्मा रक्त बीज बदाश्रितं ऋष्यामहंसत बीज रक्त बीज निपातिते चकर शुंभ जत्कर्म निर्षचाति कोपन ऋषिवाच चकर कोपमुतुल्य रक्त बीज निपातिते शुंभाश्र निशंभर्ष हते शनेश चाहवे अन्नमानं महाशन्नं बिलक मर्षत मुद्वहन अब्बधावो निशुंभ हत मुखया सुरशनया दशाग्रदशा पृष्ठे पार्श्वयश्च महासुर छन्दष्टष्टपुटा कुद्द हन्तुं देवी मुपाजजु आजगम महावीर्य शुंभ हपि सबलिर्वृत नियन्तुं चण्डिकां कपात कीर्तां युद्धन्तु मातृभि तात युद्धमति वासिदेव्य शुंभ निशंभय सर्वर्षमति भोग्रं मेघयारपि वर्षित चिच्चेदांस्ता अंचारास्तां भांग चण्डिकाशु शरत्करै तारयामाश चाङ्गस्य शस्त्रे घरे सुरेश्वरौ निशंभ निशितं खर्गं चर्म चाद सुप्रतम तारयन्मूर्धिं सिंहं देवा बाहनमुत्तम तारिते बाहने देवी कुरु प्रणाशिमुत्तमं निशंभ शासु चिष्य चर्म चापष्ट चंद्रकं छिन्ने चर्मनि खर्गे च शक्तिं चिक्षेप सहसुर तामपश्य दिदा चक्रे नाभिमुखागतं कपाद्धात निशंभत शूलं च ग्रहदानव अयन्तं मुष्टिपादं देवी तस्या पूर्णचयत् अभिधात गदां सपि चिक्षेप चण्डिका प्रति सापि देवा त्रिशूर्ण भिन्नाभस्मात्तमागता तत परशहस्तं तमयान्तं दत्तपुङ्गवम् आहत्य देवी बानर घैरपातय भूतले तस्मिन् पतिते भूम निशंभ भीम विक्रमे भादुर्जतीव संक्रुद्ध प्रजो हन्तुमम्बिकां सरतस्तथा दुर्गृहीत परमायुधै भुजैरष्टा वीरतुल्यर् बाप्पा शशं बभौ नव तमायन्तं समालक्ष्य देवी शङ्खमवादायत् जा शब्दं चापि धनु चक्रातिपदस्सहं प्रयामाश कुकुब निज घंटासन च समस्त दत्त सन्नां निजबधा विधायिनी तत् सिंह मानदस्ताजिति भवमदे प्रियामाश गगनं गां तत्पदिशदाश ततो काली समुत्पत्त गगनं खमतार्यात् प्रभ्यां तन्निनादेन प्राक्शनस्ते तिरोहिता अट्ट हास शोभ शिवं शिवदूति चकरः द्वै शब्दैरसुरास्त्रेषु शुम्भं कपं परं जाजौ दुरात्तं तिष्ठति वज्राम्बिका जदा तदा जयत भीतं देवैरकाश संस्थितै शुम्भेनागतजा शक्तिमुक्ता जलाति भीषणा अयान्ति वह्निकुटाभाषा निरन्ता महल्कया स सिंहो नादिन शुम्भस्य व्याप्तं लोकत्रयान्तरं बृर्घात निश्वान घोरे जीतो बानो बनिपते शुंभ मुक्तांचारां देवी शुंभस्तात् प्रीतांचारां जिच्छेद शासरेर उग्रे शत सहत सहस्राश तातो सा चण्डिका क्रुद्धा शूलेनाभिजघनतं सा तदा विहत भूमो मूर्छिता निपपातः तत् निशुम्भ सम्प्राप्य चेतना मातकार्मुक आजोघान शरीर देवीं कालिं केशरिणा ततो पुनश्च कृता बहु नमो ज्योतं
তনুজেশ্বর চক্রায়ুধেন জিতি সদয়ামাস চণ্ডিকাম তত ভগবতী ক্রুদ্ধা দুর্গা দুর্গার্তি নাশিনী চিচ্ছেতানি চক্রানি সহস্রে শয়কাংশতাম তত নিঃশুম্ভ ব্যাগন গদামাদয় চণ্ডিকাম অব্যধাবত বৈহন্তং দত্ত সেনা সমাবৃত দশা পততে বাসু গদাং চিচ্ছে চণ্ডিকা খর্গেন শীতধারণ সাচা শুলং সমাদতে শুলো হস্তং সমায়ান্তম নিঃশুম্ভ মমারদনম হৃদি বিভ্যাদ শুনন বেজ্ঞা বিদ্যেন চণ্ডিকা বিন্যাস্র দৃশ্য শুলেন নিশ্চিত পর মহাবল মহাবীর্যষ্টিষ্ঠেতি পুরুষবাদন তস্য নিষ্কাম্য নিষ্ক্রামত দেবী প্রহস্য স্নভোত্তত শিরোশিষ্যেত খর্গেন তত হর্ষ পপাত ভুবি তত সিংহ শাখা দোগ্রদংষ্টাক্ষুর্ণ শিরোধরা অসুরাংস্তাংস তথা কালী শিবদতি তথা পরাম কৌমারী শক্তি নির্ভিন্না কেশ্চেন্ন সুন্মহাসুর ব্রহ্মাণি মন্ত্রপুত্রেণ ত্বেন্নান্যে নিরাকৃতः মহেশ্বরী ত্রিশূলেন भिन्नाप्यतुस्थाव परे मुराहितंडु घातेन केशूर्निकृति भुवि खंडो खंडंच चक्रेदो वैष्णवातनवाकृतः वज्रनश्चन्द्रि हस्ताग्र विमुक्तिन तथा परे केश्चिद् विनश्येशुरा केश्चि नष्टा महाहोवात् भक्तिताष्टा परे काली शिवदूत मृगाधिपै इति मार्कण्डेय पुराणे सवर्णिके मन्नान्तरे देवी महत्ते निशुम्भवादो नवमोऽध्यायो समाप्तं सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते दशमोऽध्यायो ओं नमः चण्डिकायै शुम्भो बहतु ऋषिवाच निशम्भं निहतं दृष्टा भ्रातरं पनसंहितं हनुमानं बलञ्चैव शुम्भं क्रुद्धो ब्रोवीतो वाचो बला बलिपदुष्टे त्वां मा दुर्गे गर्भमा बहन्नसां बलमाश्रित्य युद्धेशे जाहति मानिनी देववाचो एकई बाहं जगत्तत्र द्वितीया काममापरा पशयिता दुष्टो मज्जेव विशान्तो मद्विभूतय तात समस्तास्ता देवा ब्रह्मदीपमुखालयं तस्सा देवास्तो जुग्मोरिके वासिततम्बिका देववाचो अहं विभूता बहु वीर्यो रूपेर यदा स्थितो तत्संहृतं मयिकैव तिष्ठमाजिजो स्थिरो भव धीशुवाच तत् प्रवृत्ते युद्धं देवासुं वर्षश्च भये वर्षतां सर्वदेवानां च सुराणां च दारुणां सर्ववर्षेष्वतै शस्त्रैश्चैव दारुणै तयोर्युद्धमाभूत भूयो सर्वलोकभयङ्करं दिव्यानस्त्राणि शतश मुमुचे जान्नथामिंगे भवंजतानि दत्यन्द्रस्तात् प्रतिघात कर्तव्य मुक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरी भवंच लीलै बुग्रै हुंकारोच्चरणादिवि तात सरस्वती देवी माच्छादायतो सहस्रो शापितं कुपितो देवी धनुशिश्चेत्यासवे छिन्ने धनुषि दत्यन्द्रस्तथा शक्तिमथादते चिच्छेद देवी चक्रेण तमपश्य करस्थितां तात खड्गमुपादाय शतचन्द्रं च भानुवत् अभ्युधावत्तदा देवीं दत्त नामो दीपेश्वर तस्यापतातु वासु खड्गं चिच्छे चण्डिका धनुर्मुक्तै शतै बानश्चार्म चार्क करामलं दाशसा तदा दत्तश्चिन्न धनन्नाभिशारते जग्राहो मुदुगरं गुरमम्बिकानि धनोत्तत चिच्छेद पदस्तस्सं मुदुगरं निशितैश्वरै तथापि स्वबोधवत्तं मुष्टिमुद्दमभागवान् सा मुष्टिं पतयामास हृदय दत्तपुङ्गव देवस्तञ्चापि सा देवी तुलनरस्वतारयात् तालप्राविहात निपपात महिताले सा दत्तराज सहसा पुनर्वतत्थित उत्पत्त च प्रगृह्यश्च देवीं गगनमास्थित तत्रापि सा निराधारा युज्यतेन चण्डिका नियुद्धं खेतदा दत्तचण्डिका च परस्परं चक्रायुतु प्रथमं सिद्धमनुविस्फुर्याकारकं ततो नियुद्धं शुचिरं गीतातनम्बिका स उत्पात्त भ्रयामास चिक्के धरणीतले सा सिद्ध धरणी प्राप्त मुष्टिमुद्यमव्यागत अभ्युधावत दिष्टात्ता चण्डिका निधनश्चया तमायान्तं ततो देवी सर्वदत्त जनेश्वरं जगतां पतयामास भित्ता सुलिनवाक्कसि सा गतासु पर्वतर्वा देवी सुलाग्र विक्षत चालयान् सकलां पृथ्वीं शब्ददीपां सा पर्वतां तत्प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्शास्त्र मोन्तिपाप निर्मलञ्चा भवन्नव उत्पात मेघा शोल्काजे प्रगा संस्थे समंजजो शोरित मार्ग बाहिनस्तथा संस्थात्र पतिते ततो देवगणा सर्वे हर्ष निर्भर मानसा बबुर्बूर्णि हते तस्मिन् गन्धर्वा ललितां जगो अबाधां तथैवान्ये नन्द्रिताप सरगणा बभु पुन्नास्तथा बाता सुप्रभ भूत दिवाकर जज्जु लष्टाग्नय शान्ता शान्तो जिग्ध्वनितर्षण इति मार्कण्डेय पुराणे सवर्णिके मन्वन्तरे देवी महत्ते शुम्भोवाद दशमोऽध्यायो समाप्तं सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते एकादशोऽध्याय ओं नमः चण्डिकायै नारायणी स्तुतिरिश्रुवाच देवाहते तत्र महासुरेन्द्रे चन्द्रासुर्ना वह्निपुरोगमास्तां कत्तायनीं तुष्टबुर्लिष्टलम्भाद् विकासी वक्त्रास्तु विकासिताशा देवी प्रपन्नार्थी प्रसीद मातुर्जगत्सखिलस्य प्रसीद विश्वेश्वरी पाहि विश्वं तमेश्वरी देवी चराचरस्य अधारभूता जगतस्तमेकामहिषारूपेण चतुस्तासि आपां सर्वस्तया तैतद्दप्पाज्यते कृष्णमलङ्गविरिजे त्वां वैष्णवीर्शक्तिरनन्दविरिजा विश्वस्य बीजं परमासि माया सन्निहितं देवी समस्तमेतत्
তং বৈ প্রসন্না ভুবি মুক্তি হেতু বিদ্যা সমস্তাস্তাব দেবী ভেদ্যা ঈশ্বর সমস্তা সকলা জগৎসুতৈকয়া পরিতময়ী তৎকাস্তুতি স্থাপরা পরক্তি সর্বভূতা যোধা দেবী সর্বমুক্তি প্রদায়নী ইস্তু ত্বাং স্তুত ইস্তুয়তে কা ভবন্ত পরভন্ত পরমুক্তি সর্বস্ব বুদ্ধিরূপিণে জনস্বরিদি সংস্থিতে স্বর্গাপবর্গতে দেবী নারায়ণী নমস্তুতে কলাকাষ্ঠাদি রূপিণে পরিণাম প্রদায়িনী বিশ্বস্ব পরতে শক্তে নারায়ণী নমস্তুতে সর্বমঙ্গল মঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যত্রম্বকে গৌরী নারায়ণী নমস্তুতে সৃষ্টি স্থিতি বিনাশনং শক্তিভূতে সনাতনী গুণশ্রয় গুণময়ী নারায়ণী নমস্তুতে শরণাগত দিনার্থ পরিত্রাণ পরায়ণে সর্বস্বার্থী হরে দেবী নারায়ণী নমস্তুতে হংসযুক্ত বিমানাস্তে ব্রহ্মানিরূপধারিণী প্রশান্ত খোরিকে দেবী নারায়ণী নমস্তুতে ত্রিশূল চন্দ্রাহি ধরি মহাবিশ্ব বাহিনী মহেশ্বরী স্বরূপিণ নারায়ণী নমস্তুতে ময়ূর কুকুটবৃতে মহাশক্তি ধরে অনগে কৌমরী রূপ সংস্থানে নারায়ণী নমস্তুতে শঙ্কচক্র গদা সাঙ্গ গৃহীত পরমায়ুধে প্রসিদ্ধ বৈষ্ণবী রূপেণ নারায়ণী নমস্তুতে গৃহীত গ্রে মহাচক্র দংশাধত বসুন্ধরে ব্রহ রূপিণী শিবে নারায়ণী নমস্তুতে নৃসিংহ রূপেণ গ্রেণ হন্তুং দৈত্যান কীর্তন দম্বে ত্রৈলোক্য ত্রাণ সহিতে নারায়ণী নমস্তুতে কিরীটিনী মহাবজ্রে সহস্র নয়নোজ্জ্বলে মিত্র প্রাণ হরে চন্দ্রী নারায়ণী নমস্তুতে শিবদূতী স্বরূপেণ হত দৈত্য মহাবলে গৌর রূপে মহারাবে নারায়ণী নমস্তুতে দংষ্টা করাল বদনে শিরোমালা বিভূষণে চামুণ্ডে মুণ্ড মথনে নারায়ণী নমস্তুতে লক্ষ্মী লজ্জে মহাবিদ্যে শ্রদ্ধে পুষ্টি সদে ধ্রুবে মহারাত্রি মহামায়ে নারায়ণী নমস্তুতে মেদে সরস্বতী বরে ভূতি বাবসী তামসী নিয়তে তৎপ্রতিদেশে নারায়ণী নমস্তুতে সর্বস্বরূপে সর্ববেশে সর্বশক্তি সমন্বিতে বৈবস্ত্রায়ী ন দেবী দুর্গে দেবী নমস্তুতে আততে বদনং সমঙ্গস ত্রয় ভূষিতম পাতু ন সর্বভূতে ভোক্কাত্তায়নী নমস্তুতে জ্বালা করাল মৃত্যু গ্রম শেষাসুর সুদনম ত্রিশূলং পাতুর ন ভিতের ভদ্রে কালী নমস্তুতে হিনস্তি দত্ততে দাংশি সানেনা পূর্যা জগৎ সা ঘণ্টা পাতু ন দেবী পাপেব হনসুতানিব অসুরাশ্রিক বর্ষপঙ্কা চরিতস্তে করদজ্জল শুভয় খর্গ ভবদ চণ্ডিকে তংনতাবয়ম রোগান শেষান পহংসি তুষ্টা রুষ্টাতু কামান সকলা নভিষ্টান তামাশ্রিতানাং বা ন বিপরানাং তামাশ্রিতা শ্রেতাং প্রিয়ান্তি আততে কৃতং যৎ কদনং আত্ময়াদ্য ধর্মদিশা দেবী মহাসুরানাম রূপৈরনেকৈ বর্ধাত্মূর্তিং কিতাম্বিকে তৎপ্রকৃতি কান্না বিদ্যাসু শাস্ত্রসু বিবেক দিবসাদেশু বাক্যসু চ কা তদন্না মমতা গর্তেতি মহান্ধকারে বিভ্রাময় তদতিব বিশ্বম রকাংশি যত্র গবিশাস্য নাগা যত্রারয় যস্যু বলানি যত্র দাবানলে যত্র তথাব্দি মধ্যে তত্র স্থিতা তাং পরিবাসী বিশ্বম বিশ্বেশ্বরী তং পরিবাসী বিশ্বম বিষাত্মিকা ধারেশিতি বিশ্বম বিশ্ববন্ধা ভবতি ভবন্তি বিশ্বাশ্রয় যে তৈ ভক্তি নম্রা দেবী প্রসিদ পরিপালনে নোহরি ভীতে নিত্যং যথাসুর বোধাদ গুণৈব সদ্য পাপানি সর্বং জগতাঞ্চ সমুনয়াসুৎ পাতপাক জনিতাংশ মহাপসর্গান প্রণতাং প্রসিত্বং দেবী বিশ্বার্থিহারিণী ত্রিলোকস্য বাসিনী মিট্টে লোকানাং বরদা ভবদেব্যুবাচ বরদাং সুরগণা বরং জং মনস্য চ তং বিনুদ্ধং প্রযচ্ছামি জগতমুপকারকম দেব্যায়ুচুর সর্ববাধা প্রশমনং ত্রিলোকস্য ক্লেশ্বরী এবমস্যতয়া কার্য মদবৈরী বিনাশনং দেব্যুবাচ বৈবস্বতে অন্তরে প্রাপ্তে অষ্টবিংশতি মে যুগে শুম্ভ নিঃশম্ভ চৈ বান্না ভূত প্রেতসেতে মহাসুর নন্দ গোপ গৃহে যাতা যশোদা গর্ভ সম্ভবা ততস্থ নাশে সে বিন্ধ্যাচল নিবাসিনী পুনরপতি রৌদ্রেণ রূপেণ পৃথিবীতলে অবতীর্য হনিষ্যামী ব্যপুরচিত্তাংশ দানবান ভক্তান্তষ্টতানুগ্রাম বিপ্রচিত্তান মহাসুরা রক্তদম্বা ভরিষ্যমি দারিমি কুসুমপমা ততমাং দেবতা স্বর্গে মর্ত লোকে চ মানবা স্থাবন্ত ব্যারিষ্যন্তি শতন রক্তদম্ভিকাম বৃহস্য শতবার্ষিক কামনা দৃষ্টামনম বেশি মুদিবী সংস্তুতা ভূম সম্ভবী জন্মজনিজা তত শতন নেত্রানাং বিরক্ষামী জন্মনেন কীর্তন সতী মনুজা শতা কিমিতি মান্ততা ততময় খিলং লোকমাত্র দেহ সমুদ্ভবে ভরিষ্যমি সূর্যা সাকুরে বৃষ্টা প্রাণ ধারকৈ শাকম্বিতি বিখ্যাতি তথা যস্যামহং ভুবি তত্রবে চ বদিষ্যমি দুর্গা মাকং মহাসুরা দুর্গা দেবী বিখ্যাতং তন্মে নাম ভবিষ্যতি পুনশ্চাং যথা ভীমং রূপং কৃতা হিমাচলে রক্ষাংশি কৈষ্যমি মুনিনাং ত্রাণকরৎ তোলা বাং মুনয়ে সর্বেস্তত নম্রমূর্তায় ভীমা দেবীতি বিখ্যাতং তন্মে নাম ভবিষ্যতি যদারুণাক্ষস্ত্রৈলোক্যে মহাবাদাং করিষ্যামি তদাহং ভ্রামরং রূপং কৃতাহ সংকেত শতপদম ত্রিলোকস্য হিতার্থায় বদিষ্যামি মহাসুরাম ভ্রামুরিতি চ মাং লোকস্তাদা এষ্যন্তি সর্বতঃ ইথং যথা যদা বাধা দানবোত্তা ভবিষ্যতি তদা তথাবতীর্যাহং করিষ্যামরি স্বয়ংক্ষয়ম ইতি মার্কেন্ড পুরাণে দেবী মাহাত্মে দেব্যাস্তুতি একাদশোধ্যায় সমাপ্তং সর্বমঙ্গলমঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যে ত্রম্বকে গৌরী নারায়ণী নমস্তুতে দ্বাদশোধ্যায় ওং নমশ্চণ্ডিকা বৈ ভগবতী বাক্য দেব্যুবাচ অ্যাবিয়স্তাবাষ্টমাং নিত্যং সন্তে যস্মাহিত তস্যাহং সকলাং বাধাং নাশয়িষ্যামি সংশয়ম মধু কৈটব নাশঞ্চ মহিষাসুরঘাতনম কীর্তয়িন সন্তি যে তদ্বৎ বদং শুম্ভ নিসম্ভয় অষ্টমাঞ্চ চতুর্দশাং নমাঞ্চৈকতেতশ ষষ্ঠন্তি চৈব যে ভক্তা মম মাহাত্ম্যমুত্তমম ন তেষাং দুষ্কৃতং কিঞ্চ দুষ্কৃতোত্থান চাপদ
ভবিষ্যন্তি ন দরিদ্রং ন চৈবেষ্ট বিয়োজনম শত্রুত ন ভয়ং তস্য দস্যুত বা ন রাজত ন শস্ত্রানলতৈ ঘাত কদাচিৎ সম্ভবস্যতি তস্মাৎ মোহিতমাত্মং পরিতব্য সমাহিতৈ শ্রুতবাঞ্চ সদা ভক্তা পরং সস্তায়নং হি তৎ উপসর্গান শেষাংস্তু মহামারী সমুদ্ভবান তথা ত্রিভুতপাতং মহত্তম সময়েন্মম যত্র পাঠ্যতে সাম্যং নিত্যমায়তনে মম সদা ন তদ্বিমুক্ষামি সাদ্বিদং তত্র মে স্থিতম বদি প্রদান পূজামগ্নিকার্যে মহোৎসবে সর্বং মমিতোচ্চরিতমুজ্জর্যং শ্রাব্যমেব চ জানতা জানতা বাপি বলি পুরুজাং তথা কৃতাম প্রীতিচ্ছিচ্ছামহং কৃত্তা বন্দি হবং তথা কৃতাম শরৎকালে মহাপীজা ক্রিয়তে যা চ বার্ষিকী তস্যাং মমিত মাহাত্মং শ্রোতে ভক্তি সমন্বিত সর্ববাধা বিনির্মুক্ত ধনসান্য সুতান্বিত মনুষ্য মত প্রসাদেন ভবিষ্যতি ন সংশয় শ্রুতা মমিত মাহাত্মং তথা চোৎপত্তয় শুভা পরাক্রমশ্চ যুদ্ধেষু জায়তে নির্ভয়োপমান সংখ্যং জানতে কল্যাণাঞ্চ পদ্ধতে নন্দতে চ কুলং পুংসাং মাহাত্মং মম চিহ্নতাম শান্তি কর্মণি সর্বত্র তথা দুঃস্বপ্ন দর্শনে গ্রহপিরাশু চ গ্রাসু মাহাত্মং শৃণয়ন মম উপসর্গা সমং জানতি গ্রহপিরাশ্চ দারুণা দুঃস্বপ্নঞ্চ ন বিদৃষ্ট সুস্বপ্নপো জায়তে বালগ্রহা বিভূতানাং বালানাং শান্তিকারকম সংঘাত ভেদে চ নৃদাং মৈত্রী কর্ণমুত্তমাম দুর্বৃত্ত নাম শেষানাং বলহানিকরং পরম রক্ষ ভূত পিশাচানাং পঠনা দেবনাশনম সর্বং মমৈত মাহাত্মং মম সন্নিধিকারকম পুষ্পু পুষ্পার্ঘ ধূপস্য গন্ধ দীপস্তাতমৈ বিপ্রাণাং ভোজনের হমৈ প্রক্ষণীয়র্ধি হর্ষম অনৈশ্চ বিবিধর ভোগের প্রদানে বৎসরণে যা প্রীতির মে ক্রিয়তে শাস্মিন সুক্রি সুচরিতে শ্রুতি শ্রুতং হরতি পাপানে তথারোগ্যং প্রযচ্ছতি রক্ষাং করতি ভূতেব্য জন্মনা কীর্তনং মম যুদ্ধেষু চরিতং জন্মে দুষ্ট দত্ত নির্বহনম তস্মিন শ্রুতি বৈরিকৃতং ভয়ং পুংসা না জায়তে যুষ্মাশ্রিষ্পে যাস্য ব্রহ্মর্ষি বিকৃতা ব্রহ্মণা চকৃতাস্তাস্তু প্রযচ্ছন্তি শুভাংহমতিম অরণ্যে প্রান্তরে বাপি দাবাগ্নি পরিবারিতঃ দস্যুর্ভীর্বাবৃত শূন্যে গৃহীত বাপি শত্রুবে সিংহ ব্যাঘ্রানুব জাত বা বনে বা নহস্তিবে রাজ্ঞাকৃতেন ব্যক্ত বদ্ধ বন্ধ তো হপিবা আর ঘৃণত বাতেত ই স্থিতপতি মহার্ণবে পথোৎসবাপি শাস্ত্রেষু সংগ্রামে ভৃষ দারুণে সর্ববাধাসু ঘোরাসু বেদনা বহিরিতয় হপিবা স্মরণ মমিত চরিত নর মুশ্চেত সংকট মম প্রভাব বাদ সিংহাদ্দা দস্যু বরিনিষ্ণতা দুরাদেব প্লায়ন্তে স্ম চরিতং মম ঋষুবাচ ইত্যুক্তা সা ভগবতে চণ্ডিকা চণ্ড বিক্রমা পশ্যতামেব দেবানাং তত্তর্বান্তরে ধীয়তে তেপি দেবা নিরাতঙ্কা সাধিকারাঞ্চতা পুরা যজ্ঞভাগ ভুজ সর্বে চক্র বিনিহতারয় দৈত্যাশ্চ দেব্যা নিহতে শুম্ভয় দেবরূপয় যদি জগৎ বিধ্বংসী তস্মিন মহাগ্রহ তুল বিক্রমে নিঃসম্ভে চ মহাবীর্যের শেষা পাতাল মাজজ এবং ভগবতী দেবীশা নিত্যাপি পুনঃ পুনঃ সম্ভূয় কুরুতে ভূপ জগৎ পরিপালয়নম তৈতন্মজ্যোতে বিশ্বং শৈবং বিশ্বং প্রসূয়তে সযাচিত চ বিজ্ঞান তুষ্টারিদ্ধিং প্রযস্যতি ব্যাপ্তং তৈতৎ সকলং ব্রহ্মাণ্ডং মনুজেশ্বর মহাকাল্লা মহাকালী মহামারী স্বরূপয়া শৈব কালে মহামারী শৈব সৃষ্টির ভবত্তাজা ই স্থিতিং করতি ভূতানাং শৈব কালে সনাতনী ভব কালে নৃণাং শৈব লক্ষ্মীর বৃদ্ধি প্রদাগৃহে শৈবা ভাবে তথা লক্ষ্মীর বিনাশায় পয় জায়তে ত্রেস্তুতা সম্পূজিতা পুষ্পের ধূপগন্ধাদিভিস্ততা দদাতি বৃত্তং পুত্রাং সুমতিং ধর্মে গতিং স্বাম ইতি মার্কেন্ড পুরাণে সাবর্ণিকে বন্যন্তরে দেবী মাহাত্মে ফলস্তুতি দ্বাদশ অধ্যায় সমাপ্তম সর্বমঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যে ত্রম্বকে গৌরী নারায়ণে নমস্তুতে ত্রয়োদশ অধ্যায় ওং নমশ্চণ্ডিকাবৈ দেবীর বর প্রদান ঋষির্বাচ এতত্তে কথিতং ভুব দেবী মাহাত্ম্যোত্তমম অ্যাপম প্রভাবা সা দেবী যদিদং ধার্যতে জগৎ বিদ্যা তথৈব ক্রিয়তে ভগবাদ বিষ্ণুমায়া তয়া তমেব বৈশ্যাস্ত তথৈবান্যে বিবেকিন মর্যন্তে মৈতাশ্চৈব মোমেশ্বন্তি চাপরে তামুপৈতি মহারাজা শরণং পরমেশ্বরী আরাধিতা শৈব নৃণাং ভোগ স্বর্গাপবর্গদা ईरिवाच इति दशवाच श्रुतासुरत सादराधिप प्रणिपत्त महाभागं तमृषिं संस्थितव्रतं निर्विघ्न ममिममत्तन राज्यापहरणेन च जगाम सन्तस्तपशे स च वश्य महामुने सन्तर्शनार्थमं मया नदीपिलेन संस्थिता स च वश्यस्तापस्तेपे देवी सूक्तं परं जपन् तौ तस्मिन् तुलिने देवाकीर्तां मूर्तिं महामहिमहिमहिम् अर्हणाञ्च कुरुतुस्तुष्टा पुष्पोत्पाग्नितर्पणे निराहारो जताहारो तस्मनस्कै समाहितो ददुस्तस्य बोलेञ्चैव निज गात्र सुरक्षितम् एवं समराधयत्वस्त्री वीरजतात्तन परितुष्टा जगद्धात्री प्रत्यहं प्राहुचण्डिका देव्युवाच जात् प्रार्थते दया भूपतया च कुलनन्दन मत्तस्तात् प्राप्यतां सर्वं परितुष्टा ददामि तत् मार्केण्डोवाच तत् बभ्रे नृप राजविभ्रंश जन्मनि अत्र चैव निजं राज्यं हतशस्त्रुबलं बलात् सोऽपि वश्यस्तात् ज्ञानं बभ्रे निर्विन्दमानस ममेतमीति प्राज्ञं सङ्गविच्युतिकारकं देव्युवाच
স্বল্পেরহ ভীর্নিপতে স্বরাজ্যং প্রাপ্স্যতে ভুবান হতা নির্ভু নস্খিলিতং তব তত্র ভবিষ্যতি মৃত্যুশ্চ ভূয় সম্প্রাপ্য জন্ম দেবান বিভস্যত সবর্ণিকো নানো মনুর্ভবান ভুবি ভবিষ্যতি বৈশ্বর্বার্য তেয়াজাস্য ভরস্মত্ত বিবাঞ্ছিত তং প্রজচ্ছামি সংসিদ্ধ তব জ্ঞানং ভবিষ্যতি মার্কেণ্ড উবাচ ইতি দত্তাত্তয়োর্দেবী যথাভিলক্ষিতং বরম বভূর্বান্তর্হিত সদ্য ভক্তা তা বামবিষ্টুতা এবং দেব্যাপরং লুব্ধা সুরত ক্ষত্রিয় সর্ব সূর্যা জন্ম সমাসদ্য সবর্ণী ভবিতা মনু কিলিঙ্গম ইতি মার্কণ্ড পুরাণে সবর্ণিকে মন্বন্তরে দেবী মাহাত্ম্য ত্রয়োদশ অধ্যায় সমাপ্তং ওং তৎসৎ সর্বমঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যে ত্রম্বকে গৌরী নারায়ণী নমোস্তুতে অপরাধ ক্ষমাপণ স্তোত্র সংকল্প সিদ্ধি প্রার্থনা ওং যদক্ষরং পরিভ্রষ্টং মাত্রাহীনঞ্চ যদ ভবেৎ পূর্ণং ভবতু তৎসর্বং তৎপ্রসাদাৎ মহেশ্বরী যদত্র পাঠে জগদম্বিকে ময়া বিসর্গ বিন্দকরহীন মিলিতম তদন্তু সম্পূর্ণতম প্রসাদত সংকল্প সিদ্ধিশ্চ সদৈব জায়তম জন্মাত্র বিন্দু দীতয় পদ পদদণ্ড বর্ণাদিহীনং ভক্তা ভক্ত অনুপূর্বং প্রবচন বচনাৎ ব্যক্ত মা ব্যক্তমম্ব মহৎ গানত বা পঠিতং সাম্প্রদং তে স্তবহিংস্মিংস্তৎ সর্বং সঙ্গমাস্তাং ভগবতী বরদে তৎপ্রসাদাৎ প্রসিদ্ধ ভক্তবতম্ব প্রসিদ্ধ ভক্তবৎসলে প্রসাদ কুরু মে দেবী দুর্গে নমস্তুতে যস্যার্থে পঠিতং স্তোত্রং তবেদং শঙ্কর প্রিয়ে তস্য দেহস্য গেহস্য শান্তির ভবতি সর্বদা ওং সর্বমঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যে ত্রম্বকে গৌরী নারায়ণী নমোস্তুতে। চণ্ডীপাঠ ও ফলং দেবী শ্রীন্নস্য গদতমম একবৃত্তাদি পঠনাং প্রত্যহং পঠতাং নৃণাম সংকল্প পূজ্যাং সম্পূজ্য নাশাং বেশুমনং সৎকৃত পশ্চাৎ বলি প্রদান ফলমাপ্নুতি মানব উপসর্গ পশ্চান্তার্থং ত্রিরাবৃত পরেন্নর গ্রহদশ পশ্চান্তার্থং পঞ্চাবৃত বরাননে মহাবের সমুৎপন্নে সপ্তবৃত্ত মুদিরয়েত নববৃত্তা ভাবের শান্তি বাস প্রিয় ফলং লবেত রাজবর্ষায় ভূতৈ চ রুদ্রাবৃত্ত মুদিরয়েত অর্কাবৃত্ত কামসিদ্ধির বৈরী বিনাশায় চ জায়তে মন্নাবৃত্তা রিপুর্বর্ষ তথা শোক স্ত্রী বর্ষতা মৃতা শৌকং পঞ্চদশাবৃত্তা শ্রিয়মাপুনি মানব কলাবৃত্তা পুত্র ধন ধান্য গমং বিদু রাজভীতি বিনাশয় বৈরিশ্চোডনায় চ কুর্জা সপ্তদশাবৃত্তং তথা দষ্টকাং প্রিয়ে মহাব্রণ বিমুখায় বিংশবৃত্তং পড়েন নর পঞ্চবিংশ বার্তনাচ ভবেদ বন্ধ বিক্ষণ সংকটের সমুন্ন প্রাপ্তে দুচ্ছিষ্ট ভয় সদা জাতি ধ্বংস কুলচ্ছেতে আয়ুষ নাশ আগতে বৈরী বৃদ্ধ বেদী বৃদ্ধ ধন নাশে তথা ক্ষয় তথৈব ত্রিবিদোৎপাতে তথা চৈপাতি পাতকে কুর্জা যত্নাৎ শতবৃত্তা তথা সম্পত্তিতে শুভম বিপদর্শ নশ্বতি তত জাতি পরাঙ্গতিম ধিয় বৃদ্ধি শতাবৃত্তা রূপবৃদ্ধি তথা পরে মনসা চিন্তিত দেবী সিদ্ধের দষ্টতরা শতাশ্বমে যজ্ঞনাম ফর্মা প্রতি সুব্রতি সহস্রবর্তী নালভক্তিরাবৃতি সংস্ত্রা প্রাপ্ত মনোরথান কামান নরমোক্ষমাপিনাথ যথাশ্বমেতে ক্রতুজু দেবানাঞ্চ যথাহরি স্তবানামপি সর্বেষাং তথা সপ্তশতী স্তবে অথবা বহুনুক্তনে কিমন্ননে বরাননে চণ্ড শতাবৃত্ত পাঠাৎ সর্বাসিদ্ধন্তি সিদ্ধই ইতি বরাহিতন্ত্রে চণ্ডী পাঠ ও ফল সমাপ্তম ওং সর্বমঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যেত্রম্বকে গৌরী নারায়ণী নমস্তুতে ওং নমস্তনর্তায় সহস্রমূর্তয় সহস্রপদাক্ষি শিরোবাহবে সহস্র নামনে সহস্র পুরুষায় শাশ্বতে সহস্র কোটি যুগধারিণী নমো নমঃ ওং স্তুতাময়া বরদা বেদমাতা প্রসদয়ন্তাম অবমানিনরানাম আয়ুং প্রাণং প্রজাং সংকীর্তেং দ্রবীণং ব্রহ্মবর্চসম মজ্জমদত্ত্বা ব্রজত ব্রহ্মলোকম সর্বমঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যে ত্রম্বকে গৌরী নারায়ণী নমোস্তুতে। ওম শান্তি ওম শান্তি ওম শান্তি।